এই মোনাফেক মাথাত ফঅরি থাইকতো হামিশা। ফঅরির উদ্দি নুয়াল এক্কান এরিলে জাবাইয়া থাইকতো। আর এক্কান গলাত থাইকতো। হঅর সুরা আদারি। বেয়াগ্গিন খুলিলে ফাঁসাইজ্জা জোরর বাঁড়ি এক বাঁড়িবো। যদি হব্বে কইছে চলে লাগাই দে, খুলিবার টাইম ফাইতো ন, ফুরি যাইবো গই দি। হতা বুইজ্জন? মুনাফেক অলত্তে কেনে হঅর সঅর বেশ থাকে। তই ইয়া চাইয়ো না রে, আঁরার এডে হদুন সিদিন বলে দৌত অইছিলাম। হঅরর হনো অভাব নাই। ওয়াবির খাইচ্চুত। ওয়াবি অলে মসজিদত ঘুম যাইতো 15 দিন, ইনে ঘুম যাইতো 1 মাস। তে এই মুনাফেকে মাতে কেনে মাহফিলর মধ্যে? কি শৃঙ্খলা শোনো না। শুনো, এই মুনাফেক আতিক্কা মিক্কা যাইতো গই। ওয়াজ গইত্তে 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 মানুষ জমাই ফেলিতো, বেশি সুন্দর ওয়াজ গরি ফেলিল। শেষে দি হইল দে, বা, নবীরে নূর ন হইয়ো, নবী মেডি। ওই না মুনাফিকির পরিচয় ফাআ গেইয়ে না? আরেক দি যাই ওয়াজ গইত্তে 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 মানুষ জমাই ফেলিতো। শেষে দেখা দে বা, রসুল সশরীরে মেরাজত ন যায়, স্বপনত গেইয়ে দে, স্বপনত। অইয়ে না? দিশা গরি অইয়ে না? আরেক দিকে ওয়াজ গরের, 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 গরের। ও বা, নবী কবরে কবরে ন যায়, গো ফটো যায় দে ফটো। আরেক দি ওয়াজ গরের, গইত্তে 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 মানুষ জমাই ফেলি। শেষে দেখা দে বা, নবী গায়েব ন জানে, শিরিক অইবো। ইন হার আলামত? আবার হঅ, ইন হার আলামত? এই মুনাফিক। হঠাৎ গরি মরি গিয়ে বাজিতে। মরি গিয়ে হর, তাত্তে ফোয়াজিন আছে, মরদ ফোয়াজিন তাত্তে আছে। ইন বলে বেগ্গুন রসুলর সাহাবা। তে মুনাফেক, ফোয়া বেগ্গুন সাহাবা। ইতারা দুঁরি দুঁরি রসুলর দরবারত আইস্যে, ইয়া রসুলাল্লাহ, ইয়া রসুলাল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কি রে বা? হুজুর, আঁরার মুনাফিকে মরি গিয়ে। ফোয়াইনে নবীর মন কেনে ফাইবো, জানে না ন জানে? রসুল, আঁরার মুনাফিকে মরি গিয়ে। তই ইবা কেন অইয়ে দে? হদে হুজুর, আর কেন অইবো? কোরআনে ফতোয়া দিয়ে দে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফেক দুইমুখী সাপ, তোঁয়ার লয়ও, আঁর লয়ও, এই ইউনুর জাগা জাহান্নামর নিম্নস্থলে। এ তো ফতোয়া আল্লাহর, জাহান্নামর নিম্নস্থলে। তো হুজুর গুরা গুরা আসে। তো ইবা কেন অইবো? হদে হুজুর, আঁরার মুনাফিক্কেত্তে আইজো ফইজ্জন্ত বেহেস্ত যাইবার এক্কান রাস্তা আছে। ও মা, ইয়ান হন্নান? হুজুর হদে ভাই, ইয়ান হন্নান? হদে হুজুর, আল্লাহর মাহবুব নবী যদি আঁরার মুনাফিক্কেরে মাফ গরি দে, এবং আল্লাহর মাহবুব নবীয়ে যদি আঁরার মুনাফিক্কের জানাজান ফরি দে, আঁরার মুনাফিক্কে আজি আবার বেহেস্তত যাইবো গই। আজি আবার যাইবো গই। হুজুর গুরা গুরা আসের। তে হঅর সঅর ফিন্দের, হুজুরে হঅর সঅর ফিন্দের। ফিন্দের দে, তারা মনে মনে খুশি অইয়ে দে, হুজুর জানাজাত যাইবো। হুজুর হড়ে যাইবো? জানাজাত যাইবো। এনে বাইরে 10-20 খাই দিয়ে, ফিছদি হযরতে সাইয়েদনা ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু আছে। ইবে গুজরি কাঁদি উইট্টে, ও লামকানর খোদা রে, অনর নবী জানে, এই মুনাফেকে হড়ে হড়ে মুনাফিকি গরিয়েরে নবীরে এত হষ্ট দিয়ে, এই আল্লাহরেও হষ্ট দিয়ে। আল্লাহ তুঁইও জানো, তোঁয়ার নবীও জানে। আল্লাহ, আজি এই মুনাফেকর জানাজা ফরিবাল্লাই আঁর নবী ঘরত্তুন বাইর গিয়ে, নবীর সামনেদি যাইয়েরে মুনাফেকর জানাজা ন যাই হইতাম ডর লাগের। এই নবীর সামনে বেয়াদবি অইবো দে ডর লাগের। ও খোদা, তোর কাছে ফরিয়াদ গরির দে, তুই এক্কিনি হনক্কান ফয়সালা দেছ না। যদি আজিয়া তোর নবী মুনাফেকর জানাজা ফরি ফেলায়, কিয়ামত ফইজ্জন্ত আঁরাত্তু তো নবীর সুন্নত অইবো, সুন্নতে রসুল অইবো দে, মুনাফেকর জানাজা ফরন যাইবো। আল্লাহ, তুই এক্কান ফয়সালা দেছ না। ওমর হাঁদের, ওমর হাঁদের, আর আল্লাহ হদ্দে, জিবরিল, দুঁর দে, আঁর বন্ধুর সাম্মদি যাইয়েরে থিয়াই যাগই। থিয়াইয়েরে কি হবি? ولا تصل على أحد منهم مات أبدا। কোরআন শরীফ। রসুল, এই মুনাফেক ন, ইতার ডইল্যা যেতুগ্গুন মুনাফেক আছে, হনো মুনাফেকর জানাজা ন ফরিবেন, নবীরে মুনাফেকর জানাজা ন ফরিবেন। এবং ও রসুল, ইতারা হামিশাল্লাই মরি গিয়ে, হামিশাল্লাই জাহান্নামি অই গিয়ে গই, এই জাহান্নামি দলর জানাজা ন ফরিবেন ও রসুল। তো, ولا تقم على قبره, শুধু জানাজা ন ফরিবেন দে ন, হনো সমত হনো মুনাফেকর কবরত থিয়াইয়েরে হনো জিয়ারত ন গরিবেন। কিল্লাই? আল্লাহর নবী যদি জিয়ারত গরে, আঁর খোদাত্তে মুনাফেকরে কবরর ভুতর মাফ গরি দন ফরিবো নবীর কারণে। এতাল্লাই রসুল, অনে কবর জিয়ারত ন গরিবেন, জানাজা ন ফরিবেন, কবর জিয়ারত ন গরিবেন। ولا تقم على قبره। ইন কোরআন শরীফর আয়াত। এডে আবু সাব তাইলে হঅ। ইন কোরআন শরীফর আয়াত। মুনাফেকর জানাজা ফরন হারাম। মুনাফেকর কবর জিয়ারত গরন। হ্যাঁ, মুনাফেক কুন্নু? তোঁয়ার লয়ও, আঁর লয়ও। তোঁয়ার লয়ও, আঁর লয়ও। এই বিয়ে। সালাতুন ইয়া। نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ صلاۃ یا ইবা কেন ওমর? ইবা কাঁদিলে আল্লাহ রাজি অয়। এডে মাঝে 70 বার কোরআন শরীফর আয়াত নাজিল গইজ্জে দে, হযরত ওমর কাঁইন্দে দে শুধু। নবী বলে আল্লাহর ঘর তোয়াফ গরের। তে এডে এক্কান মকাম ইব্রাহিম ন আছে? গেইয়্যুম না? আল্লাহ ন নে? সারা আইতে হদ্দে দিছে। জবিন হতিন আছে? জবিন ভিডে হতিন অইবো? 1 ঘন্টা বেচিবার হনো কাজ নাই। আনোয়ারাত্তুন 1 ঘন্টা বেচিলে তো জামাই বউ দুইজন হজ গরিত ফারে। চেহারা খুব নুরানি, কিন্তু তৌফিক থাইয়েরে যদি হজ ন গরে, আল্লাহর নবী হদ্দে, ইবা কি ইহুদিয়ে মইল্লো না নসারায় মইল্লো, আঁই জিম্মাদারি লইতাম ন। তাইলে 1 ঘন্টা হনো কাদি বেশি তাইলে যঅগই। দোয়া গইল্লে বেচন ফইত্তো ন। এতাল্লাই বই রইয়্যে দে না। যঅগই, যঅগই, চেহারার মাঝে নূর আছে। নূর আছে চেহারাত। যঅগই। ইয়ে নবী হদ্দে, কেত্তা ক্ষমতা তাই যদি হজ ন গরে, তইলে মরিবার সমত কি ইহুদিয়ে মইল্লো না নসারায় মইল্লো, আঁই জিম্মাদারি লইতাম ন। তাইলে বড় ডর, বড় ডর। আচ্ছা, আইয়ুন, আল্লাহ তৌফিক দক, আমিন কও। আল্লাহ তৌফিক দক। আল্লাহর হাছে কাঁদো, আল্লাহর হাছে কাঁদো। আল্লাহ চাইয়ুন ফাই। ওবা, হতা খেয়াল গরো, আঁই কি হইর। তই আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লাম তোয়াফ গরেদ্দে আল্লাহর ঘর। ওই মকাম ইব্রাহিম উগ্গা আছে দে, ইবা ফিছ দিয়েরে, ইবার ভিতরদি গরের। তে হযরত ওমর হদ্দে, হা, এই মকাম ইব্রাহিম মানি আল্লাহর ঘর বাঁধিবার সমত ফাত্তর ইয়ান লিফট অইয়্যে। ইব্রাহিম খলিলরে উঅর মিক্কা নন ফইলে উঅর মিক্কা নিতো, নিচর মিক্কা নন ফইলে নিচর মিক্কা আইনতো। ইয়ান লিফট অইয়্যিল, এক্কান সিঁড়ি অইয়্যিল। এই ফাত্তরগান জন্নতি ফাত্তর। এই ফাত্তরগানরে হুজুরে যদি বুগুত লইতো, কিয়ামত ফইজ্জন্ত মুসলমান অকলে তোয়াফ গরিবার সমত ইয়ানরে বুগুত লইতো। আঁর নবী ইয়ানরে কেনে ফিছ দি ফেলাইলো। এন হইতে ন হইতে আল্লাহ হদ্দে, জিবরিল, দুঁর দে, ওমরর হতা সইত্য। ও জিবরিল, দুঁর দে, এহন যাইয়েরে আঁর নবীরে হঅ, واتخذوا من مقام إبراهيم مصلى। ওমর হাঁদিলে আল্লাহ রাজি অইতো। এই আজি অলে ইয়ানরে বুকুত লইয়েরে তওয়াফ গরে। ইয়ানর বাড্ডা দি তওয়াফ গরে। আহা, ইয়ান বুঝন ফরিবো। তো যাই হোক, এবেলা আঁর হতাত আইয়্যুম। ওহুদর যুদ্ধত রসুল বিজয় লাভ গইজ্জে। বউত কিস্সা লাম্বা। 3 ঘন্টা আঁই ফুরাইত ফাইত্তাম ন ওহুদর যুদ্ধ ধরিলে। এহন ওহুদর যুদ্ধর মইধ্যে শহীদ অই গিয়ে দে হযরত আমির হামজা রাদিয়াল্লাহু তাআলা, রসুলর চাচা, ইবারে শহীদ গরি ফেলাইয়ে। কেনগরি গইল্লো? উগ্গা মানুষ ঠিক গইজ্জে দে, হিন্দে টিঁয়া দিয়েরে, তীরন্দাজ, তীরন্দাজ। মানে তীর মাইল্লে অদা অদা লাগে। এডিল্লা উগ্গা তীরন্দাজ ঠিক গইজ্জে দে বউত টিঁয়া দি। হদ্দে তোরে বহু টিঁয়া দিম, শুধু আমির হামজারে দুনিয়াত্তুন বিদায় গরি দিবি। তবে ওহুদর যুদ্ধর মইধ্যে সৈয়দনা আমির হামজার মোকাবেলাত থাকি, মোকাবেলাত যেত্তে আইস্যে, হুজুরে হয় দে, বাঘর সাম্ম কেনে ফেউয়ালি? লড়াই লই গেল গই দে। এই লড়াতে, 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 লড়াতে তিন মাইল। হ মাইল? মানুষজন নাই দে এডে গিয়ে গই। ইতার উদ্দেশ্য আছিল যে এক্কে লই যন গই। লই গিয়ে গই। আতিক্কে বিরাট ফাত্তরর উঅর ধরি লুকি গিয়ে গই। হযরতে আমির হামজা খেয়াল গরি ন ফারে। ফাত্তর যেত্তে অতিক্রম গইল্লো সৈয়দনা আমির হামজা, এই কমবখত ফিছত্তুন এন উগ্গা তীর মাইজ্জে দে। এক তীরে ফিডেদি গলই বুকুদি বাইর অইয়েরে দরাত গরি ফরি গিয়ে গই সৈয়দনা আমির হামজা। সুবহানাল্লাহ। দরফর, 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 দরফর গইত্তে গইত্তে শিরা মজি মইজ্জে দে। এডে হনেক্কা খেদমত গরইন্না নাই, এডে হনেক্কা তীর খোয়াই লইন্না নাই, এডে হনেক্কা সাহায্য গরইন্না নাই। তীর ইবা খাই দরফর, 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 দরফর গইত্তে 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 শহীদ অই গিয়ে। ইন্না লিল্লাহি। ইতে ডরে ঢাকে ন যার। বউত কতক্ষণ বাদে সরতে গিয়ে গই, ঢাকে যাইয়েরে তীরগো খোয়াইলো। তীরগো খোয়াইলো, দুঁইতে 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 হিন্দার বাড়িত গিয়ে। ও হিন্দা, তোঁয়ার বাফর কাতেল, তোঁয়ার বাফ উতবারে যেবে কতল গইজ্জে বদরর যুদ্ধত, আঁই ইবারে শহীদ গরি দি আইস্যি। এবেলা আঁর মোটা অঙ্কে ফুরস্কার দি ফেলো। হিন্দা হদ্দে, আচ্ছা না, হদ্দে, উঁয়ারে চলো, আগে আঁই চাইয়ুম চোগে। চোগে চাইয়েরে ঢাকে গিয়ে, দেখেদ্দে আমির হামজা শহীদ অই গিয়ে। তে হদ্দে, তোরে ডবল ফইসা দিয়ুম, যেদ্দুর দিয়নর হতা আছিল, ইয়ার ডবল দিয়ুম। ইবারে টুকরা টুকরা গরো। তখন ছুরি দিলো হিন্দা। ইবার নাম অইলদে ওহাশি। ওহাশি টুকরা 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 গইত্তে গইত্তে 70 টুকরা গরি ফেলাইল। শরীররে 70 টুকরা গরি ফেলাইল। হইলজা নেলাই মাইয়াফুয়া ইবা চিবি চিবি রস ফেলাইয়ে হিন্দা। চিবি চিবিয়েরে হইলজা নেলাইয়েরে আমির হামজারে 70 গান টুকরা 70 জাগাত ছিড়ি দিলো। আয় হায় হায়। এলা ফুরস্কার লইয়েরে গেল গই তারা। আল্লাহর পেয়ারা রসুল যুদ্ধর শেষে হদ্দে বা, আঁরাত্তে লাশ হদুগুন অইয়ে ইন এক্কানত গরো, আর বাঁচি আছে দে ইন এক্কানত গরো। আঁরা তো আছিলাম দে 700, এহন আছি হট্টা? হদ্দে হুজুর, 699 জন ফাইর, একজনরে ন ফাইর। হদ্দে ইবা হন? হদ্দে হুজুর, অনর কলিজার টুকরা চাচা, যেবার কমান্ডে যুদ্ধ চইল্যিল, সিপাহসালার সৈয়দনা আমির হামজারে ন ফাইদ্দে। আল্লাহর নবী দোনো চোগর ফানি ছাড়ি দি, or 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 চোগর ফানি ফরের, কাঁদের। আতিক্কে নবী দুঁর দিয়ে এক মিক্কে, সাহাবা কয়েকজন দুঁর দি, দুঁতে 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 ওই জাগাত যাই ফুঁইছ্যে গই, রক্ত লাল অই গিয়ে গই এডে, 70গান টুর, হ্যাঁ, এক্কান আত তোয়াই ফেলি, হদে ইয়ান তো আঁর কলিজার টুকরা চাচা আমির হামজার হাত, ইয়ানর উঅর একবার জানাজা ফইজ্যে, আরেক টুকরা ভাইয়ে ইয়ানর উঅর একবার জানাজা ফইজ্যে। এইভাবে 70গান টুকরার উঅর 70 বার জানাজা আদায় গইজ্যে নবীয়ে। 70 বার জানাজা আদায় গইজ্যে। বেগ্গিন তোয়াই লইয়েরে ডলা মোছা গরি আইন্যি। আনিয়েরে বাস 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 গরি দি, হঅর দি বেড়াই সুন্দর গরি দফন গইজ্যে দে ওহুদর মাঠত। এখনো 15 ওয়াল লম্বা। এখনো টুকরো টুকরো গইজ্যে দে দ্রুত কবরে বিয়ে 15 ওয়াল লম্বা। গেইন না নে? ওই সিন চেহারা এত সুন্দর, ইন ন যায় কেউ। বেগ্গর চেহারাত মায়া আছে, কিন্তু ন যায় বিলে হদ্দে। 15 ওয়াল লম্বা। আহা। তই হুজুরে বউত হাঁদি। হাঁদিয়েরে মদিনা শরীফর মধ্যে জমাতে নামাজ ফরি, ফজর নামাজ ফরিয়েরে সোজা আঁডিয়েরে আইযিত গই। উঁয়ার সাহাবা অল আইযিত গই। আইস্যি জিয়ারত গরাইয়্যে, আরেকদিন আইস্যি জিয়ারত গরাইয়্যে, আরেকদিন আইস্যি জিয়ারত গরাইয়্যে, তিন দিন উপর্যুপরি তিন দিন। ইয়া হডে আইস্যে দে জিয়ারতত। ও হডে আইস্যে দে? আবার হ, হডে আইস্যে দে? তইলে জিয়ারত আছে না? নাই আল্লাহর। জিয়ারতত আইস্যে তিন দিন। চাইর দিনর দিন আইবার সময় নবীয়ে কি যে হইতারনি, বড় বড় উট লইয়্যে, দুম্বা ছাগল লইয়্যে, ডেস্কি ফাতিলা বড় বড় লইয়্যে, আনিয়েরে কেয়ারে কোরআন শরীফ ফরা দি, কেয়ারে মিলাদ কিয়াম ফরা দি, কেয়ারে অনর ডেক গোস্ত রাঁধা দি, ইন বেগ্গিন যেত্তে কমপ্লিট অইয়্যে, রান্দা বান্না শেষ অইয়্যে, ফাতিহা দরুদ দিয়েরে নবী বেগ্গুনরে খাবাই দিলো। খাবাই দেওয়ার পরে হদ্দে, রসুল, আজিয়া ইন কি জুন্দে? হদ্দে আজিয়া সৈয়দনা আমির হামজা এবং শহীদানে ওহুদর লাই, যেদুগুন ওহুদর শহীদ অইয়্যে, বেগ্গুনর লাই আঁই নবীয়ে ওরস গজ্যি। هذا من عارف أنت؟ هذا سيدنا أمير حمزة، عمة رسول، عمة رسول. هذا سيدنا أمير حمزة رضي الله تعالى عنه. لازم سوي زيارة. হুমাইতে সাদিয়ানা আলহামদু ফরা শুরু গইল্যো, কুলহু আল্লাহ ফরা শুরু গইল্যো, দরুদ শরীফ ফরি মুনাজাত গরি শেষ অই দে। ও কুত্তায় যেন ফজরর উঠিলে খালারে, ইতা নে। তোরা টিঁয়া লইয়া, এরা দিন সৌদির ফলে জিয়ারত গরে গরে টিঁয়া কামার। এনে জিয়ারত নাই, নাজায়েজ, হারাম। টিঁয়া দিলি? হঅ না, টিঁয়া দিলি? হ্যাঁ। কি দিবে, কি দিবে? আল্লাহর জমিনত, আল্লাহ। জামিয়ার বারান্দা যিন নূরে, ইন প্রকৃত মৌলবি ন, ইন ইমান কারে কয় ন বুঝিও। জামিয়ার বারান্দা যিন নূরে। সালাতুন ইয়া আহা, বহুত দিন বাদে, বহুত দিন বাদে, কেনে কেনে ওই ওহাশি, যিবা আমির হামজারে 70 টুরা গইজ্যে। এবার রসুলে পাকর হাঁছে আইস্যে দে কলমা, নবী দেক্কি মাত্তর চেহারা ইক্কা ফিরি ফেলি। ইন্দি যাইয়েরে যেত্তে হর রসুল, আঁই কলমা ফরিবল্লা আইস্যি দে, ইক্কা ফিরি গিয়ে। ইন্দি যাইয়েরে হদ্দে রসুল, আঁই কলমা ফরিবল্লা আইস্যি দে, নবী আরেক মিক্কা ফিরি গিয়ে। বার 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 যেত্তে রসুল ফিরি যার, তে বুঝিত ফাইজ্যে দে, তারে নবী কলমা ফরাইতো ন। তখন একাকী এক্কান জাগাত যাইয়েরে আট্টানি কাঁদি দি, আল্লাহ, তুই গফুর রহিম, তুই রহমানুর রহিম। আল্লাহ রে, তোর কোরআনত আছে দে, ফার বরাবর গুনা গইল্যে, ফার বরাবর গুনা গইল্যে, এই গুনার ফার লইয়েরে তোঁয়ার নবীর কদমত যাইবার লাই। بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। ও খোদা, ফাআর বরাবর গুনাহ গইল্যো, গুনার ফাআর লইয়েরে তোঁয়ার নবীর কদমত যাইবাল্লাই হইয়ো। তোঁয়ার নবীর কদমত গেলে তোঁয়ার নবী যদি রাজি অই যায়, আল্লাহ তুঁইও রাজি অই যঅগই। আল্লাহ, তোঁয়ার নবীরে তো আঁই রাজি গরি ন ফাইল্লাম। আঁই যিন্দি গেই ইন্দি তোঁয়ার নবী ফিরি যা। আল্লাহ গফুর রহিম, তুঁই এক্কিনি তোঁয়ার নবীরে আঁর উঅরে রাজি গরি দঅ। কাফের অইলেও হইত জানে না? ডঁর গরি হঅ। আল্লাহ, তোর নবী ছোড, তুই বড়। তোর নবীর দরবারত আইস্তো হই চাই আইস্যি। ইবা রাজি ন অইলে আঁই কি গইজ্জুম? তুই রাজি অইলে ফুরাই ন যায় না? তুই তো বড়। তাইলে আল্লাহ তো অইন্য হুদুন আছে না নাই? নবী ছাড়া আল্লাহ তো অইন্য হুদুন না? এই ওয়াবি অলর মাদ্রাসার সব পাবলিসিটি গরতে চাইয়ো না। বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। ফলানা তৌহিদি জনতা। শয়তান অলর কথা ফরো। তৌহিদি জনতার স্লোগান হারাম। তৌহিদি জনতার স্লোগান রেসালত প্রকাশনার ফরত্তুন হারাম। আচ্ছা, অনে হঅ চাই, লা ইলাহা ইল্লাল্লাহ 1 কোটি বার ফইল্লে মুসলমান অইত ফারিবো না? একবার অইলে মুহাম্মদ রাসূলুল্লাহ হন ফরিবো? তো তৌহিদি জনতা আছিল তো আবু জেহেল, আবু লাহাব। যেন আবু জেহেলে আল্লাহর কাবা শরীফ ধরি হদ্দে, আচ্ছা খোদা, আঁই বদরর যুদ্ধত যাইর আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে। আল্লাহ, আঁই যদি সত্য অই তুই আঁরে বিজয় দিস, যদি বেসত্য অই ইবারে বিজয় দিস। তইলে ইতে কাবা শরীফরে অদই চিন্নি, আল্লাহরও। তক্কা মুসলমান অই ন ফারে? নবী ন চিনি দে এহন। কি ন চিনি দে? আবার হঅ, কি ন চিনি দে? এতল্লাই হইদ্দে, তৌহিদি জনতার স্লোগান আছিল দে ইতারাত্তে। এই ইতারা যেত্তে আল্লাহ নবী চিননর ফরেও নবীরে ন চিনে, নবীর নবুয়ত প্রকাশর ফরেও নবীরে ন চিনে, এই তৌহিদি জনতা ইন কাফের অই গিয়ে। তৌহিদি জনতা ইন কি অই গিয়ে? এতল্লাই ইউন দুশমন রসুল ওয়াহাবিও, ইউন স্লোগান অইন্য। বিশ্বের মুসলিম তৌহিদি জনতা, ফলানা মাদ্রাসার বড় সভা। উনো, অশান্তি তোরাল্লাই। আজিয়া আঁই এড়ে হযরত নঈমুদ্দিন আল কাদেরী সাবর এড়ে মাজারত ওয়াজত গেইয়ি দি, এড়ে খুব বড় বুজুর্গ আইস্যে। ফাইন্দঙ্গত্তুন, ফটিকছড়ি ফাইন্দঙ্গত্তুন। হাফেজ শাহ আলম সাব হুজুর, বড় বুজুর্গ, যেবারে ফিডর উদ্দি ছুরি গলাই দিল, নামাজ ফরদ্দে এড়ে। ইবা এড়ে আইস্যে আজিয়া। ইবা হদ্দে বা, ইন দুনিয়াত বেইজ্জত, আখেরাতত বেইজ্জত। ولله العزة ولرسوله وللمؤمنين ولكن المنافقين لا يعلمون। ইজ্জত আল্লাহর লাই, ইজ্জত রসুলর লাই, ইজ্জত মুমিনর লাই। মুনাফেক অলে ন জানে ইজ্জত কার লাই। উগ্গা সুন্নি, আবার উম্মি মানুষ মারা গিয়ে। গোসল গাসল দঅনর ফরে দেবে দে চেহারা ইয়ান খাসি অলর ডইল অই গিয়ে। তই উগ্গুয়ারে উগ্গুয়া হদ্দে, ফল্লার বাপ, ওয়াইন্দে এন গরের। ইবে আর ন। আঁই চাইরটা মোবাইল ইন ব্যবহার ন গরি। কিল্লাই জানো? এড়ে ভালা আছে, খারাপ আছে। আঁই অনরে হই তকওয়া কারে হয়। এই ওয়াজ গরি যার গই দি এই আনোয়ারা দি। তে আঁরো উগ্গা গাউসিয়া কমিটির ভাই আছে দে, মৌলভী ন। তে আঁই হইদ্দে, "বা ড্রাইভার সাব, জোর অইবো, আঁই মোবাইল চাই, তুই গাড়ি চালাও।" তে মোবাইল এড়ে খারাপ অ, আওয়াজ ইন অইবে ন উনে। তে আঁরে হদ্দে, "হুজুর, আঁই ছোড মুখে এক্কান হতা হইয়ুম নাকি?" হদ্দে, "অনরা বড় আলেম। অনরার দোয়ার লাই মাইনষে আগরি চাই থাকে। এক্কান দোয়া গইজ্জো হুজুর।" হদ্দে, "হুজুর, এই মোবাইল ইন চালাইলে কলব মরি যাইবো গই। কলব মরি গেলে আরাম দোয়া কবুল অইতো ন। যে মৌলভী মৌলভী থাইবো দে।" খোদার কসম, এদিন ফেলাই দিয়ে দি মোবাইল। আর নঅলে আঁত্তে আছে দে ইন গুরা গুরা বটম মোবাইল। কারণ এডে যারগই আছে না নাই? এডে খানকি জানা আছে না নাই? এডে হারগই যারগই আছে না নাই? তে নোয়াজ ফরাইন্যা মুলই, নোয়াজ ফরদ্দে মুলই, ইন চাইলে কলব ইন জিন্দা থাইবো না মরিবো? তো ফুরাইয়ে না। ইন বালা চাইলে সবই মুলই যাই ন ফারে। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আচ্ছা, আইয়ুন, কি হইতাম চাইলাম? তাকওয়া বউত বড় জিনিস। তাকওয়া ইয়ান খোদায় অক্কলরে ন দে। তাকওয়া ইয়ান বউত বড় জিনিস, ফতোয়া এক্কান, তাকওয়া এক্কান। তাকওয়া, অলি আল্লাহ অলি অইয়ে দে কেনে? ইন আউলিয়াহু ইল্লাল মুত্তাকুন। আল্লাহরে ডরাইয়ে দে, মুত্তাকি অইয়ে দে, আজি তারা গোফনে গোফনে অলি অই গিয়ে। আঁর উগ্গা মাইনষে যদি জীবনভর নমাজ ফরে, জীবনভর নমাজ ফরে, তে দায়ি ফরি সৌরির খাতিরে অইলেও নমাজ ফরার ন ফরার না? তে জিন্দেগি ভর যিবা নমাজ ফরে, ফাঁচ ওয়াক্ত নমাজ, ইন অলি অই যায়গই। ইন কি অই যায়গই? ইয়াদে দিয়ে অলি নয়, হদুন ডঁর ডঁর বলি অই যায়গই। এতাল্লাই হাইচ্চুত খারাপ অইলে, বেইমানি গইল্লে, তলা তলা টানিলে, আল্লাহ তো আল্লাহ, ইন হনোদিন অলি অইতো ন, বলি অইতো ন, হা, উয়ো যারগই, বুঝি, উয়ো যারগই। আল্লাহ ইনত্তুন আঁরারে হেফাজত গরক, আমিন কও। সালাতুন ইয়া। আইয়ো, কি হইতাম চাইলাম, হযরতে আমির হামজা রাদিয়াল্লাহু তাআলা আনহু যিবা কতল গইজ্জে, শহীদ গইজ্জে, ইবা হদ্দে, আল্লাহ, আঁই তোর হাঁছে ফরিয়াদ গরির দে আল্লাহ, তোর নবীরে কিনি আঁর উঅর রাজি গরি দেছ না। এন হইতে আল্লাহত্তে দয়া লাইগ্যে। ও জিবরিল, এই কাফের অইলো, ইতে তো হইত জাইন্যে, আঁর মাহবুব নবীরে ইতার উঅর এক্কানা রাজি গরি দিবার লাই। ইতে যেত্তে হইত জাইন্যে, আঁত্তে দয়া আই গেইয়ে। যা, কোরআন শরীফর আয়াত লইয়েরে যা। কি হঅ? বিসমিল্লাহির রহমানির রহিম। কুল। অ নবী, অনে হঅ, অনে। আঁই ন হইয়ুম। অনর জুবানে হঅ। কুল। কি হইবে? ইয়া ইবাদিয়াল্লাযীনা আসরাফু। ও আঁর বন্দা, তোঁয়ারা যারা গুনাহ গইত্যে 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 ফার বরাবর গইজ্জো। ইয়া নবীর বন্দা হদ্দে। আল্লাহ নবীর গোস্সা ফানি গরিবার লাই। বউত বউত মা বাফ অলে ইস্কুলত যাইয়েরে, মাদ্রাসাত যাইয়েরে হদ্দে, "হুজুর, ইবা আজিয়াত্তুন আঁর ফোয়া ন, ইবা আজিয়াত্তুন অনর ফোয়া, অনরে বাঁচাই দিলাম।" হয় নে ন হয়? এই যে আল্লাহ এই বন্ধুর গোস্সা ফানি গরেদ্দে। ও বন্ধু, অনর জুবানে হঅ, কুল, অনে হইবে দে কি, ইয়া ইবাদিয়াল্লাযী, আবদুনর বহুবচন ইবাদুন, ইয়ায়ে মুতাকাল্লিম, নিসবত ইলার রসুল। হদ্দে, ও আঁর বন্দা অল, অনে হইবে দে, ও বন্ধু, ও আঁর বন্দা অল, তোঁয়ারা গুনাহ গইত্যে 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 ফার বরাবর গরি ফেলাইলো। লা তাকনাতু মিন রাহমাতিল্লাহ। আল্লাহর রহমতত্তুন তোঁয়ারা নৈরাশ ন অইয়ো। কিয়া? ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ। আল্লাহ চাইলে সমস্ত গুনাহ মাফ গরি দিত ফারে। ইন্নাহু হুয়াল গফুরুর রহিম। সুবহানাল্লাহ। আল্লাহর নবীত্তে গোস্সা ফানি। ওবা, ও খালা চুচি, কেউ মানুষ উগ্গা যারগই দে, ইবারে এক্কা ডাকো তো, ডাকো। ডাইক্যে। হুজুর চোক্কা ডাক। হদ্দে ওবা, তুঁই গোসল গরি আইয়ো। ওবা, তুঁই উজু বানাই আইয়ো। অইছে গোসলর ফর উজু গইত্যো হদ্দে। কিল্লাই জানো নি? গোসলর ফর উজু গরন, ইয়ান তাকওয়া। আর গোসল গরিয়েরে নমাজ ফরন ইয়ান ফতোয়া। গোসল গরি ফরিত ফারিবে। আগাগোড়া গোসল গরি ফেলাইলে নমাজ ফরিত ফারিবে। তবে উজু, নমাজল্লাই খাস গরি উজু বানন, ইয়ান অইলদে তাকওয়া। গোসলর ফর উজু ন বানাইলে নমাজ ফরিবার ন লাগে। কেন নে? আঁরা সুন্নি অলে চাইয়ো না। তোয়াই এনে গোসলখানাত গোসল গরের, তে বেয়াগ্গুনে ফইরত গোসল গইজ্জে দে। এই ফইরত গোসল গরি, লুঙ্গিয়ান হাঁদর উঅর লই মুচড়িয়েরে আবার উজু বানার। কিল্লাই? নমাজ ফরিবাল্লাই। আর ওয়াবি অক্কলে চাইয়ো তো, গোসল গরে দে ন, ফেশাব গইত্তো যাইতে ঢিলা লয় দে টিস্যু দি। টিস্যু দি লই এনে ফেলাই দিয়ে দে, তোরান দি মসজিদত গলি দে, বুইল্লার মাথা ন ধোয়। এত্তর কমবখত ওয়াবি মওদুদি অল, ওয়াবি মওদুদি অল এত্তর কমবখত। ইনত্তু হনো তাকওয়া নাই। আঁই হইদ্দি, অনরা চাইয়ো। টিস্যু দিয়েরে, টিস্যু দি ফুছি ফেলাই দে দে, ইতার বরদিন্না মাথা ইবা ন ধোয়, ইয়ান ধোয় দে। কমবখত। ইবা ধরি ফেলাই দি দেইক্কো না? আবার চা, যেবা 30 পারা কোরআন ফরিবো মসজিদত, ইবা টিস্যু লই গলার মধ্যে, মাথা ন ধোয় দে। ইন আঁই যিন হই, ইন বাস্তব বেয়াগ্গিন লই লইয়ো। কারণ ইনত্তু তাকওয়া নাই। উদ্দি হর চুরে ফরি মরি আবায় কাবায়। একটা বেহেস্তি মুলিশা মনে ডুব মারি শিবাল্লাহ। কলব একবারে ফুঁসা, কলব একবারে ফুঁসা। ইন জুবানত বরকত অইতো ন। ইন কি আরো ফুঁ দিলে আরো গজব অইবো। মসলা খেয়াল রাইক্কো। তাকওয়া বউত বড় জিনিস। এই চঅ, মাহফিল এক্কান গরি আইস্যি যে আঁত্তু উজু ন আছিল। আছিল নে ন আছিল? আবার হই দিবা গরম ফানি দঅ, আঁই উজু গইজ্জুম। আঁই যেদিক্কিন মাহফিল গরি, প্রত্যেক মাহফিলর আগদি উজু বানাই ফেলি। বেউজু আঁই মাহফিলত বইতাম। এত্তিরে গরম ফানি দি উজু বানাই আবার আইস্যি দে। আর নইলে আঁই কি ইত্তুন ওয়াজ গরি আইস্যি, ইত্তুন উডি যাই ন ফাইত্তাম। তাকওয়া বউত বড় জিনিস। তাকওয়া ইয়ান বউত বড় জিনিস। ইয়ান মাইনষরে দেখান ফইত্তো ন। আইয়ো, আঁই কি হইতাম চাইর? قل, অ নবী অনে হঅ, يا عبادي الذين أسرفوا, ও আঁর বান্দা অল, ইয়া নবীর বান্দা, ইয়া নবীর বান্দা, নবীর বান্দা শিখাই দের দে আল্লাহ, হইবাল্লাই নবীর বান্দা। তোঁয়ারা তো নবীর বান্দা হইলে শিরিক, এনে শিরিক, টেরাকে টেরাকে শিরিক বেয়াগ্গিন গলর, আনি উডো। শেরে বাংলা হুজুরর দরবারত যদি হনিক্কা ফোয়া লই যাইতো, এই ফোয়ার নাম রাখো। তো হুজুরে হইতো আব্দুর রসুল, রসুলর বান্দা, আব্দুল মুস্তফা, আব্দুন নবী। হুজুরর নাম দিতো দে শেরে বাংলা হুজুরে। ইবা কি শিরিক ন বুঝে দে না? ন বুঝে বা আল্লাহ। ইবা হদ্দে ফোয়ার নাম আব্দুর রসুল, আব্দুন নবী, আব্দুল মুস্তফা। এই নঈমুদ্দিন আল কাদেরী সাহেবর নাম ইয়ান হুজুরে দিয়ে দে। ইন্দি হেলপার ন ফার দে, ইবার বাফে হেলপার গরাই দিয়ে। তো হদ্দে, ফইসা টইসা ন লাইবা না? হদ্দে হুজুর ফইসা লাইগতো ন, এক্কিনি দোয়া গইল্লে অইবো। হদ্দে কিল্লাই দোয়া গইজ্জুম, নাম ধরি হঅ না। আঁই এক আঁসা দোয়া গইজ্জুম না, এক্কান গইজ্জুম, কিল্লাই গইজ্জুম ইয়ান হঅ। হদ্দে হুজুর উগ্গা ফোয়া লাদ্দে, হডিল্লা, হদ্দে অনর ডইল্লা। আচ্ছা যা, তোরে আঁর ডইল্লা উগ্গা ফোয়া দিলাম। যদি অয়, তুই নাম ন রাখিস, জলে ফুলে লই যাইস, হাজির ডেরি আঁই দিম। তই হুজুরে হযরতে নঈমুদ্দিন মুরাদাবাদী, যিবা আলা হযরতর শাগরিদ, ইবার নামে নাম দিয়ে দে নঈমুদ্দিন। হলো লইয়ে ডুলইয়ো। এই নঈমুদ্দিন আল কাদেরী জগতরে ডুলইয়েরে গেইয়ে গই। ইবা আনোয়ারার কৃতি সন্তান। আজ ঢাকে ফরি লইয়ে, কেত্তে মনে হদ্দে এক্কানা গোসল লইয়ে লই যে ওরস গরিবাল্লাই। কেত্তে মনে হদ্দে উগ্গা গরু লই যে ওরস গরিবাল্লাই। আজিয়া চট্টগ্রামরে কাঁপাই ছাড়ি দিবে। বোয়ালখালী গুরাফইরর ঢাকে ওয়াজ গরের। এই কমবখত দুশমনে রসুল অলে বেরি ঘিরি ফেলিয়ে। ককটেল ফুডর, দ্রুম দ্রুম ককটেল ফুডর। আল্লামা তৈয়ব শাহ হুজুর কেবলা আইয়ের দে পাকিস্তানত্তুন। ফুডর নেম্মি, হুজুরর কষ্ট দিয়ে হুজুরে দেখের না ন দেখের? بھائیو، ہاتھ اٹھاؤ، بھائیو، ہاتھ اٹھاؤ، میرے بچہ کو دشمنوں نے گھیر لیا تھا۔ আঁর বাইচ্চারে দুশমন অলে ঘিরি ফেলাইয়ে, এক্কানা আত তুলো। হুজুরর মুনাজাত গরনর দেরি নাই। ফুগুদি বারাম্বা, দইনদি সরবাতলি, উত্তরদি সরন্দীপ, ফছিমদি খদুরকিল। ওরে মা। মানুষ আইয়ের দে, 20,000-অর উঅরে। অনরা কেন গরি আইলেন, কেনে খবর পাইলেন? হদ্দে ভাই, আল্লাহর মর্জি। মসজিদর দরজা বাঁধা, মুয়াজ্জিন ঘুম গেইয়ে গই। আফসিয়ান মসজিদর মধ্যে পাবলিসিটি চলের। নইমুদ্দিন আল কাদেরী সাবে ঘিরি ফেলিয়ে, তোঁয়ারা দুঁরো, তোঁয়ারা দুঁরো। হডে গেলি কমবখতর টাল, সুন্নি অলর ঢেউ। আজি এডিল্লা সুন্নি অলর মাথা আঁচাই ফেলার দে। এরে, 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 চুরি গরি গরি কমবখতর। আইয়ুব কি হইতাম চাই। ডাক দি, গোসল গরো, উজু বানাও, আনি। আইয়ো, দুজনে বইয়ো। হুজুর চোখ কাড়া। কলমা ফড়াই দি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফড়াই। ওবা, তুঁই এহন কি অইয়ো? হদ্দে হুজুর, আঁই এই সাহাবা নই? হদ্দে তুঁই সাহাবা অইয়ো। ও, আচ্ছা, তুঁই সাহাবা অইলেও কলমা ফড়াই দন আছে ফড়াই দি, তুঁই মদিনা শরীফর জবিন ত্যাগ গরো, যেডে চোগে ফথ দেখে এডে যাইবা গই। জীবনে হনো দিন আঁই রসুলর চোগর সামনে ন ফরিবে। তোঁয়ারে দেহনর ফুঁয়ারে ফুঁয়ারে আঁর চোগর ফানি ফরিবো, আঁর চোগর ফানি ফইল্লে তুঁই ধ্বংস অই যাইবা গই। যেহেতু তুঁই আঁর কলিজার টুকরা চাচারে তুঁই টুকরা টুকরা গরি দিয়ো দে। যা গই তুঁই। ইবা হদ্দে আশ্চর্য না? এই নবী তো নারাজ, নবী তো আরো নারাজ। আতিক্কে বক গরি ধইজ্জে কদম চাই। ইয়া রাসূলুল্লাহ, আঁই কলমা ফইজ্জি দে, অ রসুল, নমাজ ফরিবাল্লাই ন, রোজা রাকিবাল্লাই ন, হজ গরিবাল্লাই ন, যাকাত দিবাল্লাই ন, আঁই কলমা ফইজ্জি দে সোনার মদিনার নবীরে রাজি গরিবাল্লাই। খেয়াল গরিবেন, আকিদা কারে হয়? আঁই রসুল বুঝি, আঁই অনর কলিজার টুকরা চাচারে যে সময় টুকরা টুকরা গরি দিলাম, এ সময় আঁই কাফের আছিলাম, টিঁয়ার লোভত ফরি এত বড় কাম গইজ্জি। ও নবী, আঁই এতাল্লাই অনে মনত হষ্ট ফাইয়ো। এহন যেত্তে আঁই মুসলমান অই গেই, কাফের অলর ভিতরে হার হল্লা উঅরে ফেলাইলে অ রসুল, অনে খুশি অইবেন, ইয়ান আঁরে এক্কেনা হই ফেলো, আঁই ইবার হল্লা লই ফেলাইয়ুম। এন হইতে আঁর নবী চঅ, আঁর নবী হদ্দে, তইলে তুঁই মুলকে ইয়ামানত যঅ গই। মুলকে ইয়ামানর মইধ্যে উগ্গা বড় দাজ্জাল উইট্টে, ইতার নাম মুসাইলামাতুল কাজ্জাব। মুসাইলামাতুল কাজ্জাব। এই দাজ্জাল, ইতে 27,000 মানুষ বিরে ফেলাইয়ে। ইতে মুসলমান, এই নবী দাবি গরের। ইতে নবী দাবি গরের। ইতারে কতল গরি যেদিন আইবা, এদিন চোখ খুলিয়েরে তোঁয়ারে চাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। ওয়াহ। আচ্ছা, এক্কা দুরূদ শরীফ ফরো তো, সালাতুন ইয়া। এদিন চোখ খুলি চাইয়ুম দে তোঁয়ারে। তুঁই এ ফইজ্জন্ত চাইতাম ন, যঅ গই। গেইয়ে গই রসুলরে, যাইয়েরে মুলকে ইয়ামানত হাডিবাল্লাই ফত্যেক দিন, ফত্যেক দিন চেষ্টা গরের। হইদে, রসুল, ইয়ান আঁর এবাদত। রসুল, আঁই নবী হইয়ি দে ইয়ান ফালন গরন আঁল্লাই এবাদত। চেষ্টা গইত্তে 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 রসুল দুনিয়াত্তুন তশরিফ নিয়ে গই, ন ফাইল্লো। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যেত্তে খলিফা অইয়ে, তহন আস্তে গরিয়েরে কি যে জানো, সুযোগ ফাই একদিন ফজরর শঅরে এন তীর মাইজ্জে দে, এক তীরে দুনিয়াত্তুন বিদায় গরি দিয়ে। ওই ভণ্ড নবীরে, হন নবী, হন নবী, দুনিয়াত্তুন বিদায় গরি দিল। অস্ত্র শস্ত্র বেয়াক্কিন লইয়েরে আই গেল গই। আইয়েরে মদিনা শরীফর মইধ্যে অস্ত্র শস্ত্র বেয়াক্কিন বাদ দি রাখিয়েরে গোসল গরিয়েরে উজু বানাইল। ও জবানে রসুলর রওজা শরীফত যাই হদ্দে, ইয়া রাসূলুল্লাহ, সাইয়্যিদি হাবিবি, ইয়া নবিয়াল্লাহ, হায়াতুন নবী, আঁই অনর ওয়াদা ফুরন গরি আইস্যি। ও রসুল, অনর চোখ শরীফ দুনুয়া দিয়েনে আঁরে চাই ফেলো। অনে হায়াতুন নবী, জিন্দা নবী। ও নবী, আঁই অনরে ন দেখিলেও ফর্দার লাই অনে আঁরে দেখতে লাইগ্গুন, ইয়ান আঁর আকিদা। অথচ ইবা তো যন আছিল দে সিদ্দিক আকবরর হাছে ইবা প্রেসিডেন্ট। এই ন যায় কা, হদ্দে নবী মরা ন, নবী হায়াতুন নবী। আঁই নবীর লই ওয়াদা গইজ্জি, নবীরে যাইয়েরে হাজিরি দিয়ুম বই। নবীরে যাইয়েরে কি দিয়ুম বই? হাজিরি দিয়ুম বই। আঁই এতাল্লাই যারা আশেকে রসুল, যারা নবীর প্রতি ভক্তি শ্রদ্ধা আছে, ইতারা পাক্কা ইমানদার। ইতারা মারা গেলে কবরত শোয়াই দিলি, ইতারা মারা গেলে কবরত শোয়াই দিয়ো, কবরত ফেরেস্তা দুয়া আইবো, মালাকানে আসওয়াদানে আজরাকানে। ফেরেস্তা তো নূর, কিন্তু ফেরেস্তা দুনুয়া আইবো তো সুসিক্কা কালা, চোখ দুনুয়া উরখরির ডইল্যা লাল। ফেরেস্তা আইয়েরে হইবো দে, "মান রাব্বুকা?" ইবা হইবো দে, "লা আদরি, আঁই ন জানি।" "ওয়া মা দীনুকা?" "লা আদরি, আঁই ন জানি।" "ওয়া মান নাবিয়্যুকা?" "লা আদরি, আঁই ন জানি।" ফেরেস্তা অক্কলে হয় দে, এত ডামিজ তো কবরত আর ন অইয়ে। এবার তিন্না সুয়াল গইল্লে, উগ্গা সুয়ালর জোয়াব কেনে দি ন ফারে? এত ডামিজ তো কবরত আর ন অইয়ে। ইয়া কেন অইবো? তুই গুরুগ্গা হদ্দে, শাস্তি লেখি ফেলো। দুনিয়ার 500 দিনে কবরর একদিন, ফিডাফিডি মারামারি চলক, মারক। আর উগ্গা হদ্দে, দুয়া দুই ন গইজ্জো। ইন হন নবীর উম্মত হইত ফারো নি? নবী ইবা যদি ইতারা কবরত থাই, এই ডামিজে যদি চিনি ফেলাই দে, তইলে তো ফাঁসি যাইবো গই। তারা দুনোজনর বাতি ফাটাই ফেলাইবো। এন হইতে ন হইতে ডান্ডা গদি কবরত বলে কি সুন্দর নুরানি ফুরুষ উগ্গা আই গেইয়ে। তই ফেরেস্তা হদ্দে, বইয়ো ওয়া। এতক্ষণ শোয়াত আছিল। ইয়া বই, হদ্দে হ, মা কুনতা তাকুলু ফি হাক্কি হাজার রজুলে। এই উগ্গা রজুল তোঁয়ার কবরত আইস্যে দে ডান্ডা গদি। ইবার সম্পর্কে তোঁয়ার মতামত কি? ইবারে চিনো নি? ইবা হন হই ফেলো চাই। এ কবরত নবী আইস্যে না ন আইয়্যে? আবার হ, আইস্যে না? ওয়াবি, মৌদুদি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, গজাইয়া গজাইয়া, তামা, সীসা, গুরজালা, বেগ্গুনে হদ্দে ফটো আইয়্যে দে, ফটো। ফটোর নাম রসুলুর না? ফটোর নাম তো শুয়োর। কিতাব পর্যন্ত ন বুঝে দে, এত ডামিজ গু। মা কুনতা তাকুলু ফি হাজা হাক্কির রজুলে। তোঁয়ার ডান্ডা গদি নুরানি ফুরুষ আইস্যে দে ইবা হন হ। চাই। ইবার মিক্কা নবী চাই। চাই। নবী যেত্তে ইবার মিক্কা চাই, নবী ইবার ফোয়াহাল অইতে বুড়াহাল পর্যন্ত আমল বেক্কিন নবী জানে। কিল্লাই? ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা। আল্লাহ বলে নবীরে ফাটাইয়্যে দে আঁরার শাহেদ। আঁরা কিরিন ন গরির, এডে মজলিসত হট্টা মানুষ আইস্যি, হনে কিরিন ন গরির, বেগ্গিন বলে নবীর হাছে স্পষ্ট। নবী শাহেদ, নবী শাহেদ। কোরআন শরীফর আয়াত। হদ্দে হ্যাঁ, ইবা তো ওই উম্মত না, যিবা এই সুয়ালর জোয়াব দি ন ফাইল্যেও, ডামিজ অইলেও, ইবা তো নবীর নাম লনর ওয়ারে ওয়ারে চোগত সুমা খাই দে ইবা না। ইবা মিলাদুন নবী হইলে জেবত্তুন টিয়া বাইর গরি দিয়ে দে ইবা না। জুলুস হইলে গাড়ি ঘোড়া লই যাগি দে ইবা না। ইবা নবীর সম্পর্কে কে আড়ে বাজারে বেয়াদবি গইল্যে, বাক গরি বক লইতে এসে দে ফাঁসাফাঁসি গরে দে, মারি ফেলাইয়ুম আবার, আঁর নবীর শানত বেয়াদবি গর, এইল্যা ফাঁসাফাঁসি গরে দে ইবা না। দেখে দে ইবা উগ্গা নবীর বড় খাতিল্যা, নবীর বড় খাতিল্যা, আশেকে রসুল। আতিক্কে রসুলর তো দয়া আইস্যে। বলে নুরানি নজরগান যেত্তে ইবার ব্রেন মাঝে ফেলাইয়ে, ইবার ব্রেন ইয়ান বলে নূর অই গিয়ে। সুবহানাল্লাহ। ফর্দার মাইধ্যে, এই যে ফর্দা হতিন এডে দে ন, উক্কেত্তুন বাত্তি জ্বালাইলে বাত্তিন ফর্দাত ফরে না ন ফরে? ফর্দা ইয়ানর মাঝে বলে বেয়াগ্গিন দেহা ন যার? এই রসুলর নূর যেত্তে লাইগ্যে, তার ব্রেন বলে নূর অই গিয়ে। জীবনত হনোদিন আলহামদু শুদ্ধ গরি হইত ন জানে দে, কুলহুয়াল্লাহ শুদ্ধ গরি হইত ন জানে দে, ইবা বলে হদ্দে, হাজার রজুলু নবিয়্যুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তার মানে নবী, ইবা হন আঁর নবী এরি, যিবার নামে পাক মুহাম্মদ, এন হইতে নবী বলে বক গরি বেড়াই সিনার লই ধরিয়েরে, এই ফেরেশতা, আর ন জ্বালাতি হইদ্দে, আঁর উম্মত আঁরে চিনি ফেলাইয়ে বুলি হইদ্দে। এবেলা কিরে জাল দিবি দে? এলারে জাল কি দিবি দে? আঁর সামনে দিয়ে ফরিবো রেজাল। তখন রসুল, আঁরা দিয়া শুরু গরি, অনে এক্কানা চাই থাকো। তখন বলে ফেরেশতা অলে হবর ইবারে মোড়া গত্তে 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 70 যরাআ, 70 গজ মোটা গরি ফেলাইয়ে। আজিও ফরাই ইন ক্লাস ফলরে। 70 গজ মোটা গরি ফেলাইয়ে। ইক্কা 70 গজ, 40 হাত বাই 40 হাত। এদেশর বউত ডঁর মাইনষর ঘর এত্তর আছে না? আল্লাহত্তে এত্তর হবর গরিলে জাগা ফুরাই যাইবো না? এবার জানো মাইত্যু। 70 যরাআ, 70 গজ মোটা গরি ফেলাইয়ে। ইক্কা 70 গজ, ইক্কা 70 গজ। এবেলা কি যে? ওয়া ইয়াফরুশুনা মিনাল জান্নাহ, বেহেস্তর বিছানা গরি দিয়ে। বেহেস্তর বিছানা ইন কি টাইলস গরনত্তুন সরল নয় নে? ওয়া ইয়াফরুশুনা মিনাল জান্নাহ, বেহেস্তর পোশাক বিছানা গরি দিয়ে। ওয়া ইয়ালবিসুনা মিনাল জান্নাহ, বেহেস্তর পোশাক পরিধান গরাই দিয়ে। ইবারে বেহেস্তর বিছানা গরি দিয়ে, বেহেস্তর পোশাক। চাইয়ো। ওয়া বাবানে মাফতুহানে মিনাল জান্নাহ। বেহেস্তর দুইয়ান দরজা খুলি দিয়ে। বেহেস্তর দুইয়ান দরজা খুলি দিয়ে। চাইয়ো। হদে, ইয়াতিবু রুহাহা। হদে এন ভাবে খুশবু বো বো গরে, ইবা বলে এক দুঁরে বেহেস্তত যার, এক দুঁরে হবরত আইয়ের। চঅ। আর আঁরা হইদ্দে, আঁর বাফর হবরত 91 তুয়ানর ফানি গলইয়ে দে, আইজো এডে বুত্তুন ইসিয়েরে কেন ন লয়। আঁরা মনে গরিদ্দে, আঁর বাফর হবরর মইধ্যে উগ্গা বটগাছ উইট্যে, আঁর বাফরে চিবি ধইজ্যে দে। নয়, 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 তোঁয়ার বাফর বেহেস্তত তোঁয়ার বাফ আছে। বটগাছ ইবা উইট্যে দে বেগ্গিত্তা মাইনষর হবরত, আম গাছ উডে দে বেগ্গিত্তা মাইনষর হবরত। হদে গাছ ইবা মেলি গেলে পশু পক্ষী বইয়েরে কিচিমিচি গরে দে, ইন বলে আল্লাহর জিকির চলে দে। তাহলে হবরর গাছ কাডন মানা, হবরর গাছ কাডন বড় অইয়ে বুলি মনে ন গইজ্জো। আঁর ভাইফুত উগ্গো, জেঠাতো ভাইর ফোয়া। ইতার বর হবরত উগ্গো গাছ উইট্যে দে সুন্দর ন, লাম্বা। ইতে আঁরার ঘরত্তুন কুড়ি লই যাই, হঁত্তে হঁত্তে ইবা হাডি ফেলি। আঁই হইতো ন ফারি, মানা গইজ্জিলাম। তারফর দিন গাড়ি আইস্যে, ইতে নলা টলা বেগ্গুন শেষ গরি দি। খবরদার, হবরস্থানর গাছ ন হাডিবে। এডে পশু পক্ষী কিচিমিচি কিচিমিচি গরে। তো ইবা দুনিয়াত থাকতে হাম গইজ্যে দে, ইবা বেহেস্ত ফাই ফেলিয়ে। কোটি কোটি বছর। তখন বলে ফেরেস্তা অল যাইতো গই সময়, আঁর নবী যার গই। ফেরেস্তা অলে হদ্দে, নাম কানাউমাতিল আরুস। হবা, ঘুম যঅ, হডিল্যা ঘুম? হদ্দে নতুন দুলহা দুলহি, নতুন স্বামী স্ত্রীরে ফইল্যা দিন এক্কান বিছানা দে দে, ইয়ানরে ফুল বিছানা হয়। হদ্দে এদিন ইতারাত্তে 14 ঘন্টার রাইত ইবা 14 মিনিটর ডইল্যা লাগে। দোনোজনর মায়া মহব্বত এডিল্যা বাড়ি যায় দে। হদ্দে ইয়া, তুঁই এডিল্যা ঘুম যঅ। ইবারে হদ্দে আরুস। নাম কানাউমাতিল আরুস। হদ্দে ইতারার ডইল্যা ঘুম যঅ। তই ফেরেস্তা ইনরে হদ্দে, আঁই ফাস গইজ্যি দে, আঁর নবীর প্রেম আছিল দে, আঁই ফাস গইজ্যি দে। আজিয়া তোরা আঁর নবীর সামনে আঁরে এক্কান বেহেস্ত দিয়ুস। তই বেহেস্ত ইয়ানর সৌন্দর্য ন চাইয়ুম না, এনে ঘুম যাইয়ুম না ফেরেস্তা, যাগই যা, আঁত্তে ঘুম আইলে ঘুম যাইয়ুম, আঁই আগে সুন্দর চাই। এহনত্তুন বেহেস্তর সুন্দর চাতে চাতে এহনত গিয়ে, এহনত্তুন এহনত, এহনত্তুন এহনত, আবার এহনত আইস্তে আইস্তে ইসরাফিলে ফুঁ দি ফেলাইয়ে। কেয়ামত অই গিয়ে। তার মানে চিন্তা গরন নি, কোটি কোটি বছর কবরত থাইক্কুম দে, কবর ইবার মইধ্যে এত বাইট্টা সময় গিয়ে দে, ইবার বেহেস্ত ইবা পরিদর্শন গইত্তে গইত্তে ইসরাফিলে ফুঁ দি ফেলাইয়ে। কয়লা, কবরর জগৎ ইয়ান কি সুন্দর, ইয়ান এডিল্লা সুন্দর, ইয়ান তৈয়ার গরিলে বেলে দুনিয়ার মইধ্যে কিছু গরন ন ফারিবো না? উদা দুনিয়া, উদা দুনিয়া, উদা দুনিয়া গইলে কি কবর সুন্দর অইবো না? কই? চাইদ্দে তুই বেগ্গুনে যিন্দি ফার ইন্দি লুটফাট গরি খাইবার দানা। আঁসা মিছা, আঁসা মিছা, হনতা যারা দি লুটফাট, লুটফাট গরি খার। হ্যাঁ গুরু, আছে দে কয়েকজন, শতকরা কয়েকজন ফাইতা ন। এতাল্লাই এক্কান জিনিস মনে গরিবে, পরিয়ার হক হরণে, গতি নাই তার মরণে। আছে না? পরিয়ার হক হরণে, গতি নাই তার মরণে। এনগরি লুটফাট কিল্লা গরদ্দে? যে যিন্দি ফাইজ্জো সিন্দি এনগরি লুটফাট কিল্লা গরদ্দে? হতন তোরা, হতন ইতারা, এতাইন যারগই কিল্লা গরদ্দে? মত্তি ন? মরণ ফইত্তো না? তে মরণ ফইলে তুই লুটফাট গরিত ফারে না? হালাল রুজি গরি। আঁই দে, ও ভাই, আজিয়েত্তুন 20-30 বছর আগে যারা মরি গিয়ে, বেগ্গুন শতকরা 90 জন বেহেস্তত যাইবো। কিয়া? দিনভর চাষ গইজ্জে, বাস গইজ্জে, বিলত যাই। ঘরদি মাইয়াফুয়া লই গইজ্জে, বাআদি মরদফুয়া লই গইজ্জে। সারাদিন ব্যস্ততার ভিতরে আছিল। গোলা ফুরাই ধান তুইল্লি, ইতারার আনন্দ হনো ছার। দুরুগ্গই, কচুর লতি দি অইলে দুয়া ভাত খাইয়ুম, আঁত্তে বছরর ধান গোলাত উডি গিয়ে। মানুষ খুশি অই গিয়ে দে না আঁত্তে? মানুষ আঁত্তে এইল্লা খুশি অই গিয়ে দে না? আবার ইতারা, আঁর বদ্দা তারা হদ্দে ফুত কুইজ্জা মারি ফেলা গই। আঁর গরু না আবার কে খাইতে, কুইজ্জা মারি ফেলা। কুইজ্জা মারি ফেলি, ধান গোলাত উডি গিয়ে। এবেলা 15 দিন হডে বেড়াবি বেড়া গই। মন খুশি অই গিয়ে দে, শুকুর সবর আছিল। আর আইজকাইল্লা মাইনষত্তে শুকুরও নাই, সবরও নাই। তিন খন্দ গইল্লে গরু ফর্যন্ত বদদোয়া দি মারি ফেলিতে ভাইগ্য ভালা ট্রাক্টর আইস্যে বুলি। কেনে? মাইনষর চাহিদা এত বাড়ি গিয়ে দে, বাড়ি এক্কান গইলে হদ্দে দুইয়ান লাইবো, দুইয়ান গইলে হদ্দে তিনান লাইবো, তিনান গইলে হদ্দে আরো 3000 লাইবো। এক্কান লইয়েরে কবরত যাইত ফারিবি না? এতিন যারগই কিল্লা গরর আঁরে হ। কবরল্লাই এক্কানা তৈয়ার অছো না? কবরল্লাই এক্কানা তৈয়ার অছো না? মরণ তো ফরিবো। হালাল রুজি গরি দুয়া ভাত খ গই। হালাল রুজি গরি দুয়া ভাত খাইলে ফোয়াছা মানুষ অইবো। এইছো, আঁই দেক্কি দি মালিক, অর্থাৎ কোম্পানি, ফ্যাক্টরির মালিক। মালিকল্লা মিষ্টি লইয়েরে ম্যানেজার গিয়ে। তে হদ্দে, ইন কির মিষ্টি? হদ্দে, স্যার, আঁর ফোয়া মেট্রিকর মাঝে golden A plus ফাইয়ে। আঁই অনল্লা মিষ্টি আনি দি। আতিক্কে থিয়াই গিয়ে। ওডো, তোর ফোয়ারে কেন গইজ্জস দে তুই? আঁই আঁর ফোয়ারে 10 মাস্টার দিলাম, তাও ফেল ডিভিশন মারি দিল। তোর গো golden A plus কেনে ফাইল? হদ্দে, স্যার, এক কথা হইলে হনো চঅরিত্তুন বিদা গরি দিবা না? হদ্দে, না, দিতাম না। হদ্দে, আঁরে অনে যিন দিয়ন, ইন আঁর চঅরির টিয়া। আঁই এডে এক টিয়া মারি ন খাই। আর অনে হারা দিন মাইজ্জে মাইজ্জে ফইসা আনিয়েরে ব্যবসা গরদ্দে, এতাল্লাই অনর টিয়াত বরকত নাই, ফোয়া ছাড়িলে গুলুম যাইবো, এডিলে গুলুম যাইবো। এতাল্লাই হনো বড় বড় ডাক্তারত্তে ফোয়া ন উডত্তো। হনো পুলিশত্তে ফোয়া উডর না। মাইজ্জে ফইসা দিবি বেগ্গুন। হনো কেত্তে ফোয়া ন উডর। হক গরি চলো গই, ফুজ্জি দেইলে চোখ জুড়াইবো, ফুজ্জি দেইলে ভালা লাইবো, হক গরি উত্তালি। ও কদিনই ডঁর মানুষ ন অইবে। আল্লাত্তে যেদিন দয়া লাগে দিন, ফোয়া সারিন দিলে ডঁর মানুষ বানাই দিবো। সারা জিন্দেগি মিন্নত গইজ্জো। হঠাৎ গরি ফোয়া দুয়া তিনে বিদেশ যাই, টিয়ার ফাআর ফেলাই দি। এলা হদ্দে বাজি, বিল্ডিং ফরে বাইন্দুম। আগে তোঁয়ারা দোনোজন হজ গরি ফেলো, আঁরার কইলজা ঠান্ডা অইবার লাই। এন হদ্দে না, এন হদ্দে না। কিল্লাই গরি, আরামর টিয়া, আরামর টিয়া। এডিলে আরামর টিয়া হামাইয়ে দে, অতীতর বড় মানুষ বেয়াগ্গুনে ইয়ান নিয়াস ফেলার, ফঅন্নির ফোয়ালে দুনিয়া বাসা, দুনিয়া বাসা বিল্ডিং গরেদ্দে। ডঁর মানুষ অলে ইয়ান নিয়াস ফেলার, গালদি বাতাস আইয়েরে যার। সালাতুন ইয়া। মাইনষর মাথা আছা হাইবাল্লাই চেষ্টা ন গইজ্জো। অক গরি চলো গই, অক গরি চলো গই। হালাল রুজি গরি চলো গই। এই চ, আঁই শ্বাস গরি ভাত খাই। আঁই অথচ মাঠত যাইলে ওয়াইজ গরি, মাদ্রাসাত যাইলে ফোয়া ফরাই, মসজিদত যাইলে জুমা ফরাই। তারফরও আঁত্তে ইন ফোয়া ন লাই, ওয়াইজ, নোয়াজ, টিঁয়া ইন আঁত্তে ফোয়া ন লাই। আঁত্তে ফোয়া লাই দে আঁর বাজি তারা গইজ্জে দে, শ্বাসবাস গরি দুয়া ভাত খাইয়ে দে, আঁত্তে ইন ফোয়া লাই। মানুষ আরাম নাই বাজারত, কালিয়া ফরু দুই দিন। ফইর আড়ত্তু না দেড়টা গরি কাম্মা মানুষ নাকি। কিন্তু বাজারত, রানিহাট বাজারত মানুষ নাই। বোধহয় কেজুত্তুন মানুষ ন নামে আইজো। আঁরা হইদ্দে হালাল রুজি গরি দুয়া ভাত খাও গই। হালাল রুজি ইয়ান বড় এবাদত। হালাল রুজি গইল্লে এবাদত কবুল অইবো। এলে মাইজ্জে গরি, ধুকাবাজি গরি, হাছা মিছা হই। কি হইবে তুই? গোটা দুনিয়া কেনে বেজালর বা অই গেল গই, আঁই বুঝি ন ফাইল্লাম আঁই। গোটা দুনিয়া বেজালর বা। তোবা, তোবা, তোবা। আল্লাহ, অনরারে হালাল রুজি গরি খাইবার তৌফিক দঅক, আমিন হঅ। হদে ইয়া, ইন ইমানদারর ফুরস্কার, বেইমান অলর ফুরস্কার কি? খবর দেঅনর ফরে, হদে ইয়া, খবর দেঅনর ফরে, হদে يفرشون من النار, জাহান্নামর আগুন দিয়েরে তারা বিছানা গরি দঅ। ويلبسون من النار, জাহান্নামর ফোশাক তারা ফরিধান গরাই দঅ, আগুনর ফোশাক। وبابان مفتوحان من النار, জাহান্নামত্তুন দুইয়ান দরজা খুলি দঅ, গরম গরম বাতাস আইয়ুক কবরত। তো হদে ইয়া কেন অইবো? হদে অ মেডি, মোমেনল্লাই তো 70 গজ মোডা অলি, ইতাল্লাই মেডি ইক্কের গিন ইক্কে, ইক্কের গিন ইক্কে বাজি যা, আড্ডি ইক্কের গিন ইক্কে মুচরি ফেলা, ইক্কের গিন ইক্কে মুচরি ফেলা। এড়িল্লে কবরত কষ্ট ফাদ্দে বেইমান অলে, দুশমনে রসুল অল, আর নেককার ফরেজগার ইমানদার অলে কবর ইবা বেহেস্ত। এতাল্লাই দুনিয়ার কষ্টত্তুন বাঁচে হনোদিন শান্তি নাই, ফইসা থাকিলেও শান্তি নাই, মিন্নুত দি মিন্নুত, মিন্নুত দি মিন্নুত। এই দুনিয়ার কষ্টত্তুন শান্তি ফাইবা দে, সুন্দর গরি যুদি চলিত জানো, কবরর মইধ্যে যনর ফোঁয়ারে ফোঁয়ারে শান্তি শুরু অই গেইয়ে। কবরত শান্তি না অশান্তি এন হঅ? মোমেনল্লাই শান্তি। কাল্লাই শান্তি? মোমেনল্লাই। দুশমনে রসুলল্লাই অশান্তি। দুশমনে রসুলল্লাই অশান্তি। এতাল্লাই অনরাত্তে ইন খেয়াল রাখন ফরিবো। দুশমনে রসুলরে দেইলে সালাম ন দিবে। দুশমনে রসুল মরিলে ইন্না লিল্লাহ ন হইবে। দুশমনে রসুল মরিলে জানাজাত ন যাইবে। দুশমনে রসুল মরিলে দুশমনে রসুলরে ইদ্দে ফিতরা ন দিবে, কোরবানির চামড়া ন দিবে, খামোখা ইতারে ঘিরিনা গরি ন ফাইল্লে, চাইয়া বেড়াই বেড়াই উড়ি দিবে। দুশমনে রসুল। রসুলর দুশমনরে চাইয়া বেড়াই বেড়াই উড়িবে। সালাম কালাম ন দিবে, এনরে ফথর ঘাটে দেইলে। হারাম সালাম দঅন। টাইম হত হত যাইগই। আচ্ছা, যাই হোক, আঁই হইতাম চাইদ্দে, এই যে এত সুন্দর এক্কান মাহফিল, কি সুন্দর প্যান্ডেল, কি সুন্দর প্যান্ডেল, তবরুক গইজ্জি সুন্দর গরি, আজিয়া মাইয়াফোয়া মরতফোয়া বেক্কুনরে এই সুন্দর এক্কান মাহফিল উপহার দিয়ে দে এই ফোয়া অলে, ঠিক না বেঠিক? ফোয়াইনে কি চুরি গরে না? ফোয়াইনে ব্যবসা গরে না? আর এই গুরো গুরো ফোয়া অলে কেনে ফাইল্লো? অনরা ইতারাও চেষ্টা গইজ্জে, অনরাও সাহায্যর আত বাড়াইয়ো। এ হতার কারণে আজিয়া সুন্দর এক্কান মাহফিল উপহার দিয়ে। আজিয়া এলাকার মাঝে মাইয়াফোয়া মরতফোয়া বেগ্গুন খুশি অইয়ে না ন অয়? উদে দুনিয়াওয়ালা খুশি অইয়ে দে ন। ঢাকদি যেট্টা খবর আছে বেগ্গুন খুশি অইয়ে না? বেগ্গুন খুশি অইয়ে না? ইন এডে যাইলে বুঝিবা দে, ইত্তেরে ন বুঝর। এডে যাইলে খবরর ফারত কে যাইয়েরে, ফুতে যাইয়েরে, থিয়াইয়েরে, শুক্রবার দিন নমাজর ফরে একবার সূরা ফাতিহা ফইল্লি, তিনবার কুলহুয়াল্লাহ শরীফ ফইল্লি, তিনবার সাল্লাল্লাহ ফইল্লি, উয়ারে উয়ারে আল্লায় বলে এক খতম কোরআন আদায় গইজ্জে দে সওয়াব দিবো। সুবহানাল্লাহ। তই মা বায় হদ্দে ফুল্লে ফুত, শুক্কুরবারে হনো মিক্কা ন যাইস ফুত, দেশে বিদেশে হনো মিক্কা ন যাইস। আঁরার মসজিদত থাই নমাজ ফরিয়েরে, ও ফুত, আঁই মা বাবার কবরত কিনি থিয়াইস। তুই আজি আঁরারে এক খতম কোরআনর সওয়াব দিয়স দে। ও ফুত, আঁরা সাপ্তা বরসান দি দেইক্কুম। আগামী সাপ্তা তারিখ কিনি আইয়েরে ফরিস ফুল্লে ফুত। বড় গরি হঅ, সুবহানাল্লাহ। তে উগ্গা সুরা ফাতিহার বলে মোহতাজ অইতে। কবর অলা উগ্গা সুরা ফাতিহার মোহতাজ অইতে। আজি আঁর গুরা গুরা ফোয়ালে এক্কি হাম দে গরি ফেলিলু, অনারারে এত সুন্দর মাহফিল উপহার দিলু। এই মাহফিল ইয়ান এত সুন্দর মাহফিল অইয়ে দে, ইয়ান নিশ্চয় আল্লায় কবুল গইজ্জে না ন হঅ? ইয়ান আল্লায় কবুল গইজ্জে ন গরে? ইয়ান বেহেস্তর ট্যুর হদ্দে, ইয়ান এক্কান থার্ড ক্লাস বেহেস্ত বলে। থার্ড ক্লাস বেহেস্ত, মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্যান্ডেল, থার্ড ক্লাস বেহেস্ত। তার মানে অনরা এতক্ষণ বেহেস্তর ভুতর বইস্যন দে, সুবহানাল্লাহ। এই বেহেস্তর মাহফিল ইয়ানরে ধরি রাইবাল্লাই হনেকিয়ে যদি নিয়ত গইজ্জে দে, ও খোদা, আজি 12 বছর, 13 বছর অই গিয়ে গই, বিয়া গইজ্জি দে, বউ যাইতে গই চার, উগ্গা ফোয়াছা ন ফাই, ডাক্তরর হাছে গেলে ডাক্তরে হয় দে, তোঁয়াত্তে হরমোন অইয়ে, বউত্তে চর্বি অইয়ে। এলা, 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 ইন চিকিৎসা গরা গই। এই ফরীক্ষা দেতে দেতে 90,000 টিঁয়া। উদা ফরীক্ষাত খাবিলে 10,000। আইজো ট্যাবলেট নেওয়া দুগ্গো। বউত্তে চর্বি অইয়ে, তোঁয়াত্তে হরমোন অইয়ে। যদি হঅ ডাক্তর, তোরার ডাক্তরি যিয়ো শেষ, অলি আল্লাহর ডাক্তরি শুরু। ইতো হঅ না, তোরার ডাক্তরি যিয়ো শেষ, অলি আল্লাহর ডাক্তরি ইতুন শুরু। আল্লাহ, আঁর বাড়ির ফোয়ালে মিলাদুন নবী গরের, খাজা সাব হুজুর ওরস গরের, বারো আউলিয়ার ওরস গরের। আল্লাহ রে, এত্তর মিলাদুন নবীর ওরসত বড় ওরস পৃথিবীত আর নাই। আল্লাহ, আঁই উগ্গা গরু দিয়ুম, তুই আঁর ফেডত মইধ্যে ফুজি নাই দি, আল্লাহ দয়া গরি উগ্গা ফুত দে, আঁই হোলত লইতাম, আঁই চোখ ঠান্ডা গইত্তাম, আঁর গিষ্টির ঐতিহ্য রক্ষা অইবাল্লাই, আঁই মরিলে ফুতে কবরর ফারত যাইবাল্লাই, আঁরে খাইট্টারুর হাঁদত লইবাল্লাই। ও খোদা, তুই আঁরে উগ্গা নেককার ফুত দে, আঁই এক্কান জানর বদলে জান দিয়ুম। এডিল্লা ভেড়ায় হাঁদি উডি, আতিক্কা উগ্গা গরু মইষ মানি ফেলাইলে, দেইবে দে, ফুত আইবো দে 10 মাসর ভিতর, তুই চাঁদা দিবে দে 12 মাস ফরে, 10 মাসর ভিতর ফুত হোলত আই গেইয়ে। এডিন আইস্যে না নয়? এইল্লা হাজার হাজার লই দি গয়াল ফইজ্জন্ত লই হই দি গয়াল, গয়াল। ফুতে এত সুন্দর অইয়ে দে, লুকাই রাখে, মাইনষরে ন দেখায়, মুখ ফরে বুলি। মান্নতি ফোয়া এত সরস অয় দে। এনে আফাতাইজ্জে ফোয়া এত সরস নয়। আফাতাইজ্জে ফোয়া বউত আছে যে তেমনি ফুত তিয়াই টে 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 করে। আর মান্নতি ফোয়া বড় আলেম অইবো, বড় ডাক্তার অইবো, বড় দুনিয়া ভাষা শিক্ষিত অইবো। হনে কিয়াত্তে ক্যান্সার বেরাম অইয়ে, হনে ডাক্তরর ওষুধ নাই। আল্লাহ, ডাক্তর অল ফেল গইজ্জে। আল্লাহ, আঁর মার ক্যান্সার বেরাম, আঁর বাফর ক্যান্সার বেরাম ভালা গরি দে। আঁই এক্কান জানর বদলে জান দিয়ুম আল্লাহ। আঁই বেশ বেশ গরি মা বাফ ডাইকতাম। এগ্গা গরু ইন আল্লাহ কিছু ন। আল্লাহ, আঁই এগ্গা গরু দিয়ুম। আল্লাহ, তুই আঁর মা বাফর ক্যান্সার ভালা গরি দে। তোঁয়ার এক্কান বড় মকদ্দমা চলের। তোঁয়ার বউত দিনে হক, ফইসা অলে অলে তোঁয়ারে বিভিন্ন কোর্টত ঘুরের দে। তুঁই যদি হঅ, আল্লাহ, আঁই গরিব মানুষ দে, আঁরে বিভিন্ন কোর্টে কোর্টে দুঁরাই হয়রান গরি ফেলা। আল্লাহ, তুই হাকিমর কল্লা মুচরি দে, হাকিমর কলম মুচরি দে, আঁর ফক্কে রায় গরি দে। আল্লাহ, আঁই উগ্গা গরু দিয়ুম, বড় গরি হঅ, সুবহানাল্লাহ। এডিল্লা বউত বড় বড় নিয়ত, বড় বড় নিয়ত। তে এত বড় মজলিসত হত প্রবাসী ভাই অল আছো, এডে আঁর দুবাই অলা, ওমান অলা, কাতার অলা, কুয়েত অলা, সৌদি আরব অলা ভাই অল আছো। অনরা আঁর ফোয়ালরে মন 2 মনি উগ্গা গরু, মন 2 মনি গরু লইলে মনে হয় 50,000 টিঁয়া। মার্দে মুজাহিদ, এক্কান নিয়ত গরো না। যদি নিয়ত ফুরা অয় দিয়ো, নইলে ন দিয়ো। আঁই বয়ান হিসাবে মিলাদুন নবীর লাই গ্যারান্টি দিয়ুম দে, যেত্তে যে নিয়ত গইজ্জে, এত আল্লাহ ইতারে এডিল্লা ফুত যদি দে, বড় গরি হঅ সুবহানাল্লাহ। চাই হনো উগ্গা ভাই, মাঠত আছো নি? এক্কান আত দেখাইবা নি? হুজুর, আঁর আশান ফুরাইলে। কি আশা এ মনে মনে রাখো, কেউরে ন হইবা। হুজুর, আঁর আশান ফুরাইলে, আইদ্দে বছর এই ওরসর লাই, মিলাদুল মুস্তফার লাই, হুজুর, আঁই এগ্গা গরু দিয়ুম। দেইবা দে এডে নবীর উরুস অইবো, এডে তোঁয়ার মা বাবার ফাতিয়া অইবো। কিয়া? উগ্গা গরিব তো সাত শরিক আছে। হয় শরিক আছে? উগ্গা ডুবাইওয়ালা, উগ্গা ফইসাওয়ালা, উগ্গা জানাত তুলিবা নি? এই গভীর রাতিয়া আল্লাহ বলে সাত আসমানর নিচে দে ডাক দে, বন্দা, আঁই সাত আসমানর নিচে দে আইস্যি, কাত্তে কি লাগের খুঁজি ফেলা, আঁই দিবাল্লা আইস্যি, দি বড় গরি হঅ সুবহানাল্লাহ। উগ্গা ভাই, মাশাআল্লাহ, আর ভাই। আমরা গরম চা ন দন। ফরি যাগি। ব্যস্ত থেকে এই দোয়াইছি। আঁর ভাইর নাম হঅ, তোঁয়ারা নারায়ে তাকবীর দিলে অইতো না, কি নাম? জনাব আব্দুল মুনাফ, আগামী বছরর এই ওরসে মোবারকল্লায় বরাবর একটি গরু, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ আব্দুল মুনাফ সাহেব। আল্লাহ আঁর ভাইয়র দান কবুল গরো। এক্কান ডঁর গরি আমিন হঅ। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। খেত দইল্যে স্বর্ণ গরি দঅ। ভিডায় বাড়িয়ে সোনার ঘর সোনার বাড়ি গরি দঅ। ফুক ঝুলাইয়েরে বুক জুড়াই থাইবার তৌফিক দঅ। মুরব্বি অলরে কবরত জন্নতর পোশাক ফিন্দাই দঅ। ভাইয়রে ফথে-ঘাডে গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন আল্লাহ তুঁই হেফাজত গরো। হট্টা মাইনষে আমিন হইয়্যে, হট্টা মাইনষে। ইন বেগ্গুন নেককার মানুষ। হট্টা মাইনষে আমিন হইয়্যে। আল্লাহত্তু বলে গোস্সা ফানি অই যাইবো। মানে হনকে দান গইল্যে চট গরি, হঠাৎ গরি খোদাত্তু গোস্সা ফানি অই যায়। তে দোয়া কবুল অই যায়গই, সুবহানাল্লাহ। অবা দেইক্কো নি, আঁর ভাই উগ্গা গরু দি ফেলাইয়্যে দে। অবা চাই বছর কি ঝড় অইয়্যে? হট্টা টিঁয়া? 58,000। ইন আঁর ভাইল্লা কিচ্ছু ন। তা অবা যান, এবার লা শরিক অ। না বলে, হুজুর, মুনাফত্তু টিঁয়া আছে, আল্লায় দিয়ে দে গরু দিয়ে। হুজুর, আঁর মনানে ডাকের, কিন্তু আঁই দিত ন ফারির। হুজুর, আঁই উগ্গা ছঅল দিতাম, জানর বদলে জান। হুমাই, আল্লায় তৌফিক সম্পর্কে কি ন জানে না? হাত্তে হডিল্লা তৌফিক আছে কি আল্লায় ন জানে? এডিল্লা ফতিদান দিবো। হনেক সমত ছঅল দিলে গরুর সোয়াব দিত ফারে, আঁর খোদাত্তে এডিল্লা ফুরাই ন যাইবো, সুবহানাল্লাহ হঅ। চাই উগ্গা ফুজ্জি ন অদ্দে, উগ্গা মাইয়াফোয়া উপযুক্ত অইয়্যে বিয়া দিত ন ফারদ্দে, উগ্গা ভালা গিরি চাইবাল্লাই, তাড়াতাড়ি মাইয়াফোয়ার বিয়া অইবাল্লাই। হনো এক্কান মান্নত গরি, চাই উগ্গা ছঅল দিবাল্লাই আত তুলো চাই, হনে হনে দিবা দে ছঅল, আত উইট্টে তো। ওই ফিছদি উইট্টে, ইবার নাম কি? কি নাম? জনাব মোহাম্মদ আলাউদ্দিন, আরেকটি ছাগল, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো। আলমগীর না আলাউদ্দিন? আলাউদ্দিন আঁর ভাইয়র দান কবুল গরো। হন নিয়তে দিয়ে ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। অবা, আত তুলো না, ছঅল। আমার উগ্গা ছঅল, হউয়া টিঁয়া? না, 7-8 হাজার, 10,000 এডিল্লা অইবো দেরি। 10,000 টিঁয়া তো মাইনষে একদিন বাজার গইল্লেও যায়গই। এই বছরল্লা ছঅল ছাগল লইয়েরে, আইদ্দে বছরল্লা ফালাইলে 15,000 টিঁয়া ছঅল। অবা যান, সোয়াব কামাতে কষ্ট আছে, আল্লাহরে রাজি গইত্তে কষ্ট আছে। চাই উগ্গা ভাই হন আর উগ্গা ছঅল, হুজুর আল্লায় দিলে, ওই তুই, মাশাআল্লাহ, কি নাম? কি নাম? কি নাম? মাহফুজ। জনাব মোহাম্মদ মাহফুজ। আহা, ওবা বাফর হজ গরাইবাল্লা চিন্তা গরিবি, নেককার মানুষ। জনাব মোহাম্মদ মাহফুজ, আরেকটি ছাগল, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো, হন নিয়তে দিয়ে ফুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দঅ, কইলজার টুরা মা বাফর হায়াত বাড়াই দঅ, মারা গেইয়্যে দে গুনরে জন্নতবাসী গরি দঅ, ফথে-ঘাডে চলাফেরার সমত আল্লাহ আসমানি বালা, জমিনি বালা, হাওয়াই বালা, গাড়ির বালাত্তুন হেফাজত গরো। অবা যান, আর দুয়া ছঅল ফাইলাম, চারগো অইতো। উগ্গা গরুল্লা চারগো ছঅল অইলে বড় সুন্দর লাগে। আর দুইজনে দুয়া দেহো না। চাই উগ্গা ভাই হঅ না। না বলে হুজুর, আঁই উগ্গা দিম আল্লায় দিলে। আঁর ফোয়াউয়া হুজুর গোল্ডেন এ প্লাস ফাইবাল্লাই। আঁত্তু উগ্গা প্রতিবন্ধী ফোয়া আছে। আঁর ফোয়াউয়া মাতিবাল্লাই। হুজুর, আঁর ফোয়াউয়া আঁড়িবাল্লাই। এডিল্লা মান্নত গরি গরি দেহো না। আশা ফুরন গরিবো। কি নাম? মোহাম্মদ মুসা। মারহাবা। কি নাম? মোহাম্মদ নঈমুদ্দিন, আরেকটি ছাগল। মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহর ভাই আল্লাহ দান কবুল গরো। হন নিয়ত দিয়ে ফুরা গরো। হায়াতে তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দো। খেত ধইল্লে স্বর্ণ গরি দো। আল্লাহ, ভিড়াই বাড়ি সোনার ঘর সোনার বাড়ি গরো। আল্লাহ, প্রত্যেক বছর এই মাহফিল এ সুন্দর জারি রাইবার লাই তৌফিক দান গরো। গরু ফাই, ছঅল ফাই। আত্তে তোরা গরি চলির বস্তা ন লাগে? উগ্গো 3000 টিঁয়া। নিয়ত গরিবা দে দুনুয়া কবরত। আঁই তারারে কিছু গরি ন ফারি। তারার লাই এই মাহফিলত আঁই উগ্গো চলির বস্তা দিয়ুম। আল্লাহ, আঁর মা বাপ দুনুয়ারে কবরর মাঝে শান্তি রাখো। জন্নতর পোশাক ফিন্দাই দো। কি নাম? আবুল কাশেম, এক বস্তা চাউল, মারহাবা। আইয়ো, আর উগ্গো আওয়াজ। মাহফুজে ছঅল দিয়ে আবার একটি চাউলের বস্তা, মারহাবা। আল্লাহর ভাই দেন আর উগ্গো দুয়া চলির বস্তা। আবাজান হব টিঁয়া, 3000 গো টিঁয়া। ইন বলে, ওহদর ফার বরাবর সোয়াব গরি আল্লাহ তোঁয়ারে দিবো দে। তুই বলে হইবে দে, অ খোদা, তুই ওহদর ফার বরাবর সোয়াব দিবি দে জানিলি আঁই এক বস্তা ন, 100 বস্তা দিতাম। ওহদর ফার বরাবর সোয়াব দিবো দে আল্লাহ খালি। চাই আর উগ্গো ভাই আত তোলো না। হুজুর, আঁই এক বস্তা চাইল উঠছি, মাশাআল্লাহ। কি নাম? কি নাম? কি নাম? আর উগ্গো ইন্দি বইছে। আব্দুল নূর, আবু তাহের, দুই ভাইয়ে দুই বস্তা চাউল, মারহাবা। আল্লাহর ভাই দান কবুল গরো। হন নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দো। ধন দৌলতে বাড়াই দো। মুরব্বি অলরে কবরর নাজাত দিও। বেহেস্তর পোশাক ফিন্দাই দো। আমিন। ও, এই বছর অবস্থা লাগি। ইন বেগ্গুন 50 কেজি আবার। 25 কেজি চইল আঁই ন লই। আবাজান, এই বছর অবস্থা লাগি? ওরসওয়ালা হঅ না। ওরস কমিটি হঅ না। অবস্থা লাগি দে? ফাঁচ বস্তা। ইয়া চাইর বস্তা ফাইবিলা হয়। মারে, আর এক বস্তা লাই ঠেকাইবে না। শেষ বালা যার সব বালা তার উঠি গিয়ে। কি নাম? নিজাম। আরেক বস্তা চাউল, মারহাবা। আল্লাহর ভাই দান কবুল গরো। হন নিয়ত দি ফুরা গরো। আল্লাহ, আল্লাহ তুঁই বরকত দিও, হায়াতত বরকত দিও, আমলত বরকত দিও। আল্লাহ চাইলে কোটিপতি গরিত ফারে। আনোয়ার উগ্গো আছে দে, কুরুশকুল, চোখ নাই মন্নান বুলি হয়। কোটি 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 টিঁয়ার মানুষ। কোটি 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 টিঁয়ার মানুষ। চোখ নাই। ম্যানেজার 10-12। আল্লাহ দিবো দে। আবাজান, চইলও ফায়, ছঅলও ফায়, গরুও ফায়। যদি ফাই, হইলজা ঠান্ডা অই যাইবো। কেইল্লে, তবরুক রাঁধিবেল্লে। উগ্গো ডুবইওয়ালা হঅ, নয়, 100 টিঁয়া যদি ফিঁয়াজ অয়, 5000 টিঁয়া। আজিয়া তো 60 টিঁয়া দরে বেচের। 5000 টিঁয়া। মাশাআল্লাহ। আঁর বাজির নাম কি? আব্দুল নূর। তেল মসল্লা, ইবা হদ্দে। তেল আর মসল্লা যিন দিবো। ফিঁয়াজ সুদ্দো না বাজান? ফিঁয়াজ সুদ্দো। মার মাথা দানবীর ফিছে দিবো, ওই দে। কি আব্দুল নূর না? জনাব আব্দুল নূর। তেল, ফিঁয়াজ, বেক্কুন দিবো দে। মারহাবা। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আল্লাহর ভাই আব্দুল নূর সাহেব দান কবুল গরো। হন নিয়ত দি ফুরা গরো। হায়াত তৈবা দান গরো। ফুসিলে বুজুরে তাবেলে তৌফিক দো। আল্লাহ, কোটি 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 টিঁয়ার মানুষ গরি দো। ও খোদা, মুরব্বি অলরে কবরত জন্নতর পোশাক ফিন্দাই দো। ওই বিয়াগিন গিয়ে। আলা, ইয়া নবী হঅ, ইয়া নবী, ইয়া নবী। يا رسول سلام عليك. غوث اعظم امامت کا ونو کا، غوث اعظم امامت کا ونو کا، جلوۂ شہلا کو سلام، مصطفیٰ جان رحمت پھیلا کو سلام، شمع بزم بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. সম্মানিত হাজিরিন, আপনাদের শুকরিয়া, আপনারা এই মাহফিলকে এতক্ষণ ধরে বসে সৌন্দর্য বর্ধন করেছেন। আমাদের আজকের এই 11তম মাহফিলের শিশু সংগঠনের উদ্যোগে 11তম মাহফিলের আজকের প্রধান মেহমান, মেহমানে আলা আল্লামা গাজী আবুল কালাম বায়ান্নী সাহেব কিবলা মাদ্দাজিল্লাহুল আলী এই পর্যন্ত কোরআন এবং হাদিসের আলোকে যে বর্ণাঢ্য আলোচনা করে আমাদেরকে হেদায়েতের বার্তা দিয়ে আমাদের জীবনকে সুন্দর করার জন্য যে আলোচনা পেশ করেছেন, তাতে আমি অসংখ্য শুকরিয়া আদায় করি আল্লাহর দরবারে। আমার হুজুর কেবলা হায়াত দীর্ঘায়িত কামনা করি এবং হযরত আল্লামা সৈয়দ নূর মোহাম্মদ আল কাদেরী মাদ্দাজিল্লাহুল আলী আমাদের কাছে যে আলোচনা করে সুন্দর করে, আল্লাহ এবং রসুলকে চিনার জন্য, আউলিয়ায়ে কেরাম বুজুর্গানে দ্বীনকে চিনার জন্য এরকম মাহফিলকে বাস্তবায়ন করার, জীবনে প্রত্যেক বছর বাস্তবায়ন করার জন্য যে আলোচনা এই দুইজন মেহমান বক্তা আমাদের জীবনে আমাদের সবল হবে এবং জওয়ানদের, মুরব্বীদের সকলের, পারিবারিক সকলের জীবন সুন্দর হওয়ার জন্য তারা যে নুরানি আলোচনা আমাদেরকে পেশ করেছেন, সেই আলোচনা আমি আপনাদের কাছে, ওনাদের কাছে কৃতজ্ঞ প্রকাশ করছি। মহান আল্লাহ রাব্বুল আলামিনের দরবারে শুকর আদায়। এই জন্য জওয়ান ভাইরা এই 11তম মাহফিল ইনশাআল্লাহ শেষ করেছে। আগামী মাহফিল যে সমস্ত ভাইরা মুরব্বিয়ানে কেরাম টাকা পয়সা, ছাগল, গরু এবং যা দেওয়ার পয়সা তা কবুল করুক, তাদের হায়াত দারাজ করুক, তাদের আয়ুতে বরকত দান করুক। আমাদের যারা বিদেশে আছে, বিদেশি ভাইরা আমাদেরকে টাকা পয়সা দিয়েছে এখানে মাহফিলে, দেশের বাড়িতে যারা তারা মাহফিলকে সফল করার জন্য সাহায্য সহযোগিতা যারা করেছে, সকলের শুকরিয়া আদায় করি, হায়াত দারাজ করি। আগামীতেও এইভাবে দেওয়ার জন্য, করার জন্য, মাহফিল ব্যবস্থা হওয়ার জন্য আল্লাহ তাআলার কাছে দোয়া কামনা রাখি আমার বক্তব্য শেষ করছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আমিন, আমিন। আচ্ছা, মুরব্বি অল সাইডে আরাম গরের, তারার কবর জিয়ারতর উদ্দেশ্যে একবার সূরা ফাতিহা শরীফ বিসমিল্লাহর সাথে, তিনবার কুলহুয়াল্লাহ শরীফ বিসমিল্লাহর সাথে, তিনবার দুরূদ শরীফ পড়ন, বিসমিল্লাহির রহমান। পড়িবেন, বেগ্গুনে পড়ন, কামিয়াব অইবেন। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন। আর রহমানির রহিম। মালিকি ইয়াউমিদ্দিন। ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাঈন। ইহদিনাস সিরাতাল মুস্তাকিম। সিরাতাল্লাযীনা আন'আমতা আলাইহিম গায়রিল মাগদুবি আলাইহিম ওয়ালাদ-দাল্লিন। আমিন। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ। লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ। লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ। লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন ওয়া বারিক ওয়া সাল্লিম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন ওয়া বারিক ওয়া সাল্লিম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মাদিন ওয়া বারিক ওয়া সাল্লিম। আমিন, আমিন, আমিন। হুনন, আঁরা সুন্দরভাবে ধীরে স্থিতিতে প্রত্যেকে ফাইমতো গরি তবরুক দেওয়ার, আঁই লাম্বা গরি মুনাজাত গইজ্জুম। যতক্ষণ তবরুক দেওয়া শেষ ন অয়, এতক্ষণ মুনাজাত গইজ্জুম। সুন্দর গরি কানা খোলো, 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 খোলো দি দিয়ন চাই বেগ্গুনরে। আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। ডঁর গরি হঅ আমিন। الصلاة والسلام عليك سيدي يا رسول الله. আমিন হঅ না। الصلاة والسلام عليك سيدي يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. الصلاة والسلام عليك يا رحمة للعالمين. আল্লাহ পাক, আঁই গুনাহগার, নাকাঞ্জার, নাচিজ, নালায়েক। আঁর ডাকদি নেককার ফরেজগার মানুষ অল আছন, আলেম ওলামা অল আছন। বিশেষ গরি এই বুড়ো বই সাক্ষী দিয়ে দে, এই বুড়ো বই উদ্যোগ লইয়েরে মসজিদটান অনরা লইয়েরে বাইন্দি নূর বার, আল্লাহ আব্দুস সালাম সাবর লইয়ার টান্নি, গরু দিদ আব্দুল মুনাফ, সঅল দি আঁর ভাই অলে, তারারে লইয়েরে আল্লাহ টান্নি, আল্লাহ গুরা গুরা মাসুম বাইচ্চা লইয়েরে টান্নি, অ খোদা সাদা দাড়ি মুবারক, যারারে দেইলে আল্লাহত্তে শরম লাগে, এডিল্লা বুজুর্গ লইয়েরে টান্নি, আল্লাহ পর্দার আড়ালে আঁরার মা বইন অল বই রইয়ে দে, ঘর দুয়ারে দুয়ারে টান্নি দে, ইতারারে লইয়েরে টান্নি, আল্লাহ মিলাদ সালাম দরুদ কিয়াম তবরুক বিতরণর ফরে আঁরার দোয়া ফরিয়াদ কবুল গরো আল্লাহ। আল্লাহ আঁরার দোয়া ফরিয়াদ কবুল গরো। হাজেরানে মজলিসর পক্ষত্তুন দোয়া ফরিয়াদ কবুল গরো। সংগঠনর ভাই অলর পক্ষত্তুন দোয়া ফরিয়াদ কবুল গরো। আল্লাহ এই বেয়াগ্গিনর সওয়াব আল্লাহ তোঁয়ার পেয়ারা রসুলর নুরানি রওজায়ে পাকত বখশিশ গরি দিও। আল্লাহ আওলাদ রাসূলুল্লাহ, আনসার রাসূলুল্লাহ, আসহাবে রাসূলুল্লাহ, আশেকে রাসূলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর আরওয়াহে পাকত বখশিশ গরো। আল্লাহ রে, খাস গরি যারার নামে দোয়া গইল্লে কবুল অয়, শুহাদায়ে বদর, শুহাদায়ে উহুদ, শুহাদায়ে কারবালার আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, জুমলা শুহাদা, জুমলা সাহাবা, জুমলা তাবেঈন, আইম্মায়ে মুতাকাদ্দিমিন, মুতাআখ্খিরিনর আরওয়াহে পাকত বখশিশ গরো। ও খোদাওয়ান্দে করিম, ইন বেয়াগ্গিনর সওয়াব মাহবুবে সুবহানি, কুতুবে রব্বানি, গাউসে সামাদানি, মীর মুহিউদ্দিন সাইয়েদনা আব্দুল কাদের জিলানি, আল হাসানি ওয়াল হুসাইনি, সাইয়্যিদ লিল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহুর আরওয়াহে পাকত বখশিশ গরো। খাজা খাজেগান গরিব নওয়াজ আতায়ে রসুল খাজা মঈনুদ্দিন আলাইহির রহমতর আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, 12 অলির আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, আনোয়ারার জমিনত 12 অলির এক অলিয়া হযরত বাবা মনসুর আলিয়া আছে দে, ইবার আরওয়াহে পাকত বখশিশ গরো। আল্লামা মুফতি নঈমুদ্দিন, আল্লামা মুফতি ওবায়দুল হক নঈমী, আনোয়ারার কৃতি সন্তান, আল্লামা আনোয়ারার কৃতি সন্তান, আল্লামা আব্দুস সত্তার আনোয়ারী সাব, আল্লাহ মুহাদ্দিস ইউনুস সাব, যেতুগুন বড় বড় মুহাদ্দিস মুফতি অল আনোয়ারার জমিনত আছে, বেয়াগ্গুনর কবরে কবরে বখশিশ গরো। আল্লাহ রে, আল্লাহ, মাইজভান্ডার দরবার শরীফর সমস্ত অলিয়ে কেরামর আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, হুজুর খলিফায়ে শাহে জিলান সৈয়দনা আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা আনহু, কুতুবুল আউলিয়া বানি জামিয়া হুজুর সৈয়দ আহমদ শাহ শ্রীকুটি রাদিয়াল্লাহু তাআলা আনহু, হুজুর মাওলানা মাওলানা মুর্শিদিনা মুর্শিদে বরহক আল্লামা তৈয়ব সাহেব কেবলায়ে কাবার আরওয়াহে পাকত বখশিশ গরো। আল্লাহ রে, আল্লাহ, খাস গরি আঁরা বেয়াগ্গুন আত টানি দি, আঁরার মেহেরবান মা, বাপ, দাদা, দাদি, ভাই, বোন, নানা, নানি, আহলে রিশতাদার, খেশে বারেদর, মাই মুরব্বি, যেত্তে কবরে কবরে শুই, হম মাইত্যু, তোঁয়ারা হম মাইত্যু। আল্লাহ, প্রত্যেকর কবরে কবরে বখশিশ গরো। আল্লাহ, প্রত্যেকর কবররে বেহেস্তর বাগান গরি দেও। আল্লাহ, বেহেস্তর বিছানা গরি দেও, বেহেস্তর পোশাক পরিধান গরি দেও। আল্লাহ, আল্লাহ, আঁরার মুরব্বি অলর উসিলায় আঁরার গুনাহে কবিরা সগিরা মাফ গরি দেও। আল্লাহ, আঁরার গুনাহে সগিরা মাফ গরি দেও। ইবা তওবা গরর মাস। আল্লাহ, রজব মাসত আঁরা তওবা গরি, আল্লাহ, আঁরার গুনাহ মাফ গরি দেও। আঁরারে শাবান মাসত এবাদত গরিবার লাই, রমজান মাসত এবাদত গরিবার লাই তৌফিক দান গরো। আল্লাহ রে, আঁর গুরা গুরা ভাই অলরে মাহফিলরে কবুল গরো। তারারে যারা সাহায্য গইজ্জে ধন দৌলতে তারারে বাড়াই দেও। টেঁয়া পয়সা পর্যন্ত বরকত দেও। এই মাহফিল প্রত্যেক বছর জারি জারি রাখো। আল্লাহ, আল্লাহ, যারার ঘরর মধ্যে উপযুক্ত মাইয়াফোয়া আছে বিয়া শাদী দিত ন ফারের, আল্লাহ রে, উপযুক্ত গিরিস মিলাই দিও। আল্লাহ, উপযুক্ত ফোয়া আছে দে বেল্লে উপযুক্ত বউ মিলাই দিও। যারার ঘরত প্রতিবন্ধী আছে, ভালা গরি দিও। যারার ঘরর মাইয়াফোয়া মরদফোয়া অসুস্থ, কিন্তু গুরা মাইয়াফোয়া আছে, রক্ত দিয়ন ফরে। আল্লাহ, তুঁই আজিয়াত্তুন রক্ত দিয়নি বন্ধ গরি মাইয়াফোয়ার জীবনরে সুন্দর গরি দিও। আঁর আব্দুস সালাম সাহেবর হায়াতত বরকত দেও। মক্কা শরীফ হজ গরিবার লাই তৌফিক দান গরি দেও। আল্লাহ, মদিনা মুনাওয়ারা দেখিবার তৌফিক দেও। আল্লাহ, তারার ফোয়ানরে অফুরন্ত টেকা পয়সাত বরকত দিও। বাপরে এক্কানা মক্কা শরীফ হজ গরিবার লাই তৌফিক দান গরো। আল্লাহ, আঁরা বেয়াগ্গুনরে হায়াতে তৈয়বা দান গরো। যার অন্তরত যিয়ান আশা আছে পুরা গরি দিও। যাত্তে ফুজ্জি নাই, তারে ফুজ্জি দান গরি দিও। যাত্তে ব্যবসা বাণিজ্য নাই, তারে ব্যবসা বাণিজ্য দিও। যাত্তে চাকরি বাকরি নাই, তারে চাকরি বাকরি দিও। আল্লাহ, চাষে বাসে খেতে খামারে অফুরন্ত বরকত দিও। এই এলাকা ইয়ানরে সুন্নিয়তর দুর্গ বানাই দিও। আহলে সুন্নতল জামাতর ইস্তেকামত থাকার তৌফিক দিও। ওয়াহাবি মওদুদি রাফেজি খারেজি তুয়ানত্তুন আঁরার ইমান ইসলামরে হেফাজত গরো। আঁর ভাই অলরে হেফাজত গরো। আঁর মুরব্বি অলরে হেফাজত গরো। প্রত্যেক বছর এই মাহফিল এই সুন্দরভাবে জারি আর সারি রাখো। وصلى الله تعالى على خير خلقه نور عرشه سيدنا مولانا محمد وآله وأصحابه أجمعين. بحق لا إله إلا الله محمد رسول الله.